বিষয়, আপনে আমার পিছে দি দৌড়িয়া কেনে আইলা? দূর বেটা, আমি হউ অন থাকি ফলো করিয়া কই আমার দামান্দে ইবা দৌড়ন, তাইলে কানো যাইতে রে পুত? আব্বার কইরানি কই যাইরাম। লেজফিতা বুলি বেটা গেছে বাড়িত। হ্যাঁ। আপনার ফুরিয়ে 700 টাকার কিতা কিতি চুড়ি উড়ি ওটা কাপড় চোপড় লইছে, বুঝছো নি? বাদে? বাদে অইছে কি জানো নি আব্বা? 1000 টেকির নোট দিলাম বেটার গেছে। অখন পারে নিও বেটা চুরর ঘরর চুরে 1000 টেকির নোট লইয়া যাইতো কি, 300 টাকা আমার নগদ মারিয়া গেছে কি। ইন্না লিল্লাহ, ও দৌড়ি রে। ওই আব্বা, অখন দৌড়িয়া যাইরাম, চিপা মারি তারে ধরিয়া আনতাম করি, বুঝছো নি? অখন তুমি চিপা মারি ধরাত, আমি আরো কই কার বাড়িত যাইরে কি মারাত, তোর বেটার সকল সময় মাথায় কাম করে না, ইয়া আল্লাহ, ইয়া আল্লাহ। আমার নু আর যাওয়া, ইয়া আর তিলে অত দূর থাকি ডাকি ডাকি আইরাম, ও দামান কারা, দামান কারা। হুনতেও রাজি নায় বেটা, 300 টাকার লাগি নালে বাতারে দৌড়ি রে। আব্বা, একটা ব্রেক মারউক্কা, আপনার গেছে 300 টাকা কিতা সামান্য মনে অয় নি? 300 টাকা দি কত কিছু লওয়া যায় বুঝরা নি? 300টা টাকা লইয়া গেল গি হারামির বাইচ্চা, আমারে ঠগাইয়া, আমার বউরে ঠগাইয়া। তারে পাইলে তো চিপা মারি ধরলাম মানে বগলর চিপা তাড়াইয়া। বাবা, তুমি যে আজাম বুঝছো নি, অত ডাটরে বাবা, বুলা গঞ্জি ফাত্তর। ফিস দুয়ারে দি বাতাস ছাড়ো না, তোমার পেট খালি অইযিবো। আব্বা, আপনে কিন্তু মাতি মাতি শরম দিলাইরা আমারে, বুঝছো নি? কেনে? আমি ফাত্তর অইলাম কই থাকি? কউক্কা চাইন, আপনে কুনদিন আমার বাড়িত গেলা, আপনারে আমি ভাত খাওয়াইলাম না? ও বেটা, মাইনষে মানুষর বাড়ি গেলে ভাত এমনেউ খাবায়। 300 টাকা মারিয়া গিয়া জান বাঁচাইলিবো নি, হে মরি যিবো। আব্বা, হুনউক্কা, ইতা মরতে উঠতো না, বুঝছইন নি? আপনে কইরা মরি যিবো, 300 আমারে ঠগাইয়া নিছে গি, বুঝছইন নি? আরো মাইনষরে গিয়া আরো কত না ঠগার, অগুরে গিয়া আগে ধরি, ধরিয়া চিপা মারি কয়টা মারি। হুনো রে বাবা, আর ই মাইর দরবারর কাম নাই, বুঝছো নি? 300 টাকা তুমি আমার গেছ থাকি অন্য সময় নিও গি। অখন ইবায় যাইরে হাতগাঁওর মাইনষে দেখবো, দেখিয়া উঠিয়া কইবো, "মন্তাজ আলীর দামান কিতা অলা নল ফেরত নি?" 300 টাকার লাগি যার গি লেজ ফিতা আলারে মারাত, ইতা বেটা বড় ছোট লুকি। ইতা ছাড়ু। আব্বা, আপনে মাততে মাততে কিন্তু লাগাম ছাড়ি দিরা, ডেল ডেলা মুখ আর বেলবেলা মাত মাতিলা। আপনে পয়লা উঠিয়া কইলা, "আমি বুলা গঞ্জি ফাত্তর, আমি কিপটা।" অখন উঠিয়া কইলা, হে? কিপটা নানি? আব্বা, দেখউক্কা, আপনে মুরব্বি মানুষ, অখন উঠিয়া কইরা, "আপনে কিতা, আমি ছোট লোক।" হ্যাঁ। আমি ছোট লোকগিরি কই করলাম? আপনারে আমার বাড়িত গেলে কত দাদি খাওয়াই, মুরগর মাংস দিয়া খাওয়াই, কউক্কা চাইন খাওয়াই। আচ্ছা, জানি। মুরগর মাংস খাবা তুমি বা তোমার বাড়ি গেলে ইখান ঠিক আছে। তোমার বাড়ির মুরগ খাইতে আমার সন্দেহ লাগে। দুই দিন তুমি আমারে মরা মুরগ খাবাইছো রে পুত। ইয়াল্লা, ইয়াল্লা, ইতা পারে না, ইতা জায়েজ নায় বেটা, হারাম মরা মুরগ খাওয়া। আব্বা রে বা, হউর অইয়া ঠেকাইছো, কিচ্ছু মাততাও পাররাম না বে, বাটর এখান এখন মাত মাতরা বিয়া আকলর এখান, হ্যাঁ? লাম্বা অইছো, বয়স অইছে, কিন্তু আকল বুদ্ধি কিচ্ছু অইছে না বা। মুরুগ কিতা জিতা চিবাইয়া খাইন নি? মুরুগ তো মারিয়াও খাইন, মরা মুরুগ তো খাইন, মুরুগ তো জবো করিয়া খাইন, আমি তো মুরুগ জবো করিয়া খাওয়াইছি বা। আচ্ছা আব্বা, কউক্কা চাইন, অউ যে মাছ, মাছ কিতা আপনে জিতা খাইন? অলা তিরিং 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 করে, আপনে কিতা জিতা খাইছইন? না, না, মাছও মরা খাইন, বুঝছইন নি? আপনে হালাল জিনিস আপনারে খাওয়াইরাম, তার বাদে উঠিয়া কইরা ইতা কথা। আব্বা, ইতা কথা আপনার মুখ থাকি আমি আশা করছি না, বুঝছইন নি? বড় চুট পাইছি অন্তরর মাঝে। দূর বেটা, তর্ক করিস না। তুই মনে কর জীবনে মসজিদ মাদ্রাসাত গেছস না, ইমাম সাবর গেছে গিয়া হাদিস জানিস, বুঝছস নি? মুরুগর হাদিস আলাদা আর মাছর হাদিস আলাদা। মুরুগ আর পশু যেতা আছে নানি, হিতা অইলো গি আরক সাবজেক্ট, আর মরা মাছর নানি অনেক হাদিস আছে রে বাবা, কিতার লাগি আমরা মরা মাছ খাই, হি সাবজেক্টেও যাই না। তুই মুরুগ খাবাইছস, জবো করছস, রক্ত বার অইছিল নি ভিতর থাকি, ঠান্ডাই থাকছস, এটা মুরুগ খাবাইলিছস, পরো মর। আব্বা, হুনউক্কা, অখন আমার ই সময় নাই হাদিস হুনার, বুঝছো নি? আমি গিয়া পরে গিয়া হুনমু অনে ইমাম সাবর গেছ থাকি, বুঝছো নি? হ্যাঁ। অখন আমি যাই গিয়া লেজ ফিতা বুলি বেটারে গিয়া চিপা মারি ধরি ঠেকাই। ও বেটা, উবাই বা, আমার বাড়ি বাই যাইস না, মাইনষে কইবো, "তুই অত ছোট লোক নি, তুই তোর বাড়িত থাকি, আমি 300 টাকা দিমু নে তো।" তো দিলাউক্কা 300 টাকা। অখন নাই আমার টাইম, আমি বারইছি আরক কামে রে বাবা, আমি আইছি করছি, আর তোরে অন্য সময় দিমু নে। যদি, আচ্ছা, বাদে যাইতে সময় যদি দেখইন নানি বাট্টি লইয়া বেটা, বুঝছইন, যদি দেখইন নানি, তাইলে ধরিয়া রাখইন যেন। আচ্ছা, এ যদি দেখে, তে ই চুরামি করে, কিতার লাগি, কারণ আমি বুঝি না। আব্বা, আব্বা। ওই আর বাদে আপনার ফুরিয়ে চিল্লাইবা, একটা বাড়ি মুদাই করো, না রে, না, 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 আরো না, না, বাদে কুটা দিলে, হ্যাঁ? না রে, বুঝ না। উবাউক্কা, উবাউক্কা। না, না। উবাউক্কা। ইটা তো দিমাগ আর লাগতো না, যাও, যাই গিয়া, ভাই। আচ্ছা, যাও, যাও, হেরান অই গেছে গিয়া, গোসল করিয়া হুতো করতো বলি, আল্লাহ, আল্লাহ, গাঁও দেশে ফুরি বাতিজি বিয়া দেওয়াও ঠিক না। দামান্দর বাড়ি ভাত মারলে আমার বাড়ি থাকি হুনা যায়, ওই দেখো, এ বেটা, এই অনো খাড়া আছা। ফাক্কুরা থাকি বারাইতাম পাররাম না, দৌড়ো বারইয়া যাইরে। কই যাইরে? কিতা গো মাই, কিতার লাগি ডাকা, কছাই? ডাকরাম কিতার লাগি, তুই ইখান বুঝস না নি? হে বাপর উটলো বইয়া আর কতদিন খাইতে? বুড়া বাপে কাম করি খাবায়, তোর শরম করে না? তুই কুনু কাম কাজ করতে না? তুই কিতা মনে করস তোরে? কিতা মনে করতাম গো, কছাই? আমি তো তুমার বাইচ্চা গো, তুমার বাইচ্চা এখনো ছোট মোটো বাইচ্চা। মাই গো, একটা কথা কই, কাম কাজ পাগলর লাখান তুকাইরাম, পাই না, মনের মতন কাম পাই না, তে আমি কিতা করতাম গো, কছাই? জোর করি কামো লাগি দিতাম নে। দেখো, দেখো, মা তুনো অত বড় ফুয়ার। তুই বাইচ্চা, তে? তুই বাইচ্চা, তুই কুন্তা বুঝস না। দুনিয়াই ঘুরস, তোর মাথাত কিতা অউ আকলখান নাই, হে? তুই বাইচ্চা কই রে? আচ্ছা, বালা কথা। কাম কাজ কিতা চাহিদা মতো কাম কাজ অয়নি বেটা? ও বেটি। হ্যাঁ? যে কাম পাইবে, ও কামও তুই করবে। ও কাম অয় না, একে কইলে আমার হাল বাওয়াত লাগি যা। হাল বাওয়া আমি জানি কি না জানি, কেন তো বুঝতাম অইবো না নিজে। একটা পানির দোকান লইয়া কইলাম, বাজারো বইতাম, কিছু পুঞ্জি মাঞ্জি দেও। ইটাও দিতে পারে না, তুই কিতা কথা? ওরে বাবা রে, পানর দোকান অইলে গা তোমার পান খাওয়ার আখড়া, আর কুনতা নাই। যা দিমু পুঞ্জি, সব খাইয়া তুমি বই থাকবায়। হায় রে গো মাইজি, খালি আছো আমার ঠেরাত। হুনো, ইতা ঠেরামি ছাড়ো। কুন দিন কত দিলায় আমার আতো বুলে, ও পুত, অগুন নেও, নেয়া করছি আও, মার্কেটিং কইরাও। আন্তাজি খালি এখন মাত মাতো বুলে টেকা দেই আর খরচ করি। ইতা মাততো না, না করলাম। ওই, ওই, এমনে বড় অই গেছো গি তুমি, নানি? আসমানর তাপে আর মাটির ফাপে বড় অই গেছো গি। অত বড় ফুয়া অইছো, তোমার বায় তুমি চাইয়া দেখো যে তুমি বড় অইছো কি হুরু রইছো। তুমি এমনে বড় অই গেছো, আর তোমারে টেকা দিতাম। তোমার বাপে কিতা কয় লাখ রুজি করইন মাসো? তোমারে আমি দিতাম তে তুমি খরচ করতায়, মার্কেট করতায়, তুমি কাপড় ফিন্দা থাকো না? তুমরারে কাপড় ফিন্দাইবার লাগি ফারাতে না বাপে মায়ে ফিন্দি, শুধু তুমরার কারণে। জন্ম দিছো গো মাই, বুঝছো নি? বড় করবার আনে খাওয়াইয়া ফিন্দাইয়া। এখন এক জাগায় যাইতাম, কুফা লাগাইও না, বুঝছো নি? আমি যাইগি আমার রাস্তায়, বুঝছো? ওই, ওই বেটা, ওই। মা বাপে জন্ম দিছইন, বড় করছইন, ইখান বুঝস। আর মায় মাতিলিলে কুফা লাগি যায়। হ্যাঁ? ইখান কই হিকছত? কুনানো হিকছত? মায় মাতলে কুফা লাগি যায়। ওই দেখো তাই বা, ইখান কে বুঝাইতো? কুফা লাগে না তে কিতা লাগে বেটা? আমি যাইতাম বালা হালতে বারাইছি। আমার পিছেদি ডাইক্কা অনে পিছ পাও দেওয়া লাগবো নি আমি ঘরর দিকে? হোসাই আমারে। অইছে রে বাবা, বাবা ফুত অইছে, যাও বারইয়া যাইতায়, কুনু সমস্যা নাই। কিন্তু যদি আজকের ভিতরে তুমি কাম জোগাড় করো না, কাইল থাকিয়া তুমার ভাত নাই। আমি তুমারে টোটাল ঘরো কুনু ভাত দিতাম পারতাম নায়। মাইজি, কিতা কইলায়? আচ্ছা, কওছাই মাইজি, তুমার বুকো আত দিয়া। তুমি আমারে ভাত না খাওয়াইয়া খাওয়াইতে পারবায় নি? আমি তো বুঝরাম, ইতা রাগে গুছায় মাতরায় গো মাই। অইছে বাবা ফুত, আমারে আর ফাম দেওয়া লাগতো নায়। তুমি কুনবায় কামো যাইতায়? যাওগি বাবা, যাওগি। আর আমার মাথাটা গরম করাইও না। যাও ফুত, যাও, যাও, কামো যাও। আল্লাহ মালিক, মাইজি, ও গো, ও ফুয়ায় কিতা ফাম দিলাইছে তুমারে, নায় নি? ফুয়ায় মাততাম না নি গো, মার গেছে তো চাহিদা ফুয়ার, যেটা চাইবা, চাওয়া মাত্র দিতে বাধ্য মা, বুঝছো নি? আচ্ছা, হুনো, ও, এক কাম করো, 20টা টেকা দিলাও। আমি কিতা টেকা গড়াই? আমি টেকা গড়াই নি তোরে? প্রত্যেক দিন 200 টেকা, প্রত্যেক দিন 50 টেকা, প্রত্যেক দিন 20 টেকা। কেনে রে? ও বেটি, কেনে? মাইজি, 200 টেকা। বাবা, তুই কামো যাইতে নি? যাগি না, কামো নাই তো, বারাইয়া যাই রে, যাগি। আচ্ছা গো মাই, আচ্ছা, আচ্ছা, যাইরাম মাই, যাইরাম। আমি এটিএম বুথ, না নি? ও, না গো মাই, তুমি এটিএম বুথ না, তুমি মতই বুথ। যাইরাম গে গো মাই, তুমার ফুত আমি বেটি। ইয়াল্লা, ইয়াল্লা, খরাফর ফুয়ারে পাইলাম না। হ্যাঁ? হেরান অই গেছি দৌড়তে দৌড়তে। বউত চেষ্টা করলাম চিপা মারি ধরতাম। আল্লার ফুয়া লেসপিটা, ঠগে নিতে টেকা। এ কই বে? এই! কিতা অইছে? ও ভাই, ও ভাই। ইয়াল্লা, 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 ইয়াল্লা। গরমে আর জান বাঁচের না। দৌড়িয়া যে গেলায়, পাইছো নি বেটারে? আর কই থাকি পাইতায়? আস্তা ই গাঁও চক্কর দিতে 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 ও ফুবর গাঁও মুখে এক দৌড় মারছিলাম, বুঝছো নি? লেসপিটা উলিরে পাইছি না। যুদি পাইতাম, চিপা মারি দৌড়িয়া ডাইরেক্ট বাড়িত আনলাম অনে। কিলান হে 300 টেকা বলান লইয়া গেল। এর মাঝে তো মাঝখান থাকি আব্বায় ফিরাইয়া দিলাইছইন। উঠিয়া কইরা, "রে বাবা, তুই আর বাড়িত যাওগি, 300 টেকা নিছে তো কপাল নিছে না, ও আইছি বাড়িত।" এ রে, আব্বারে কানো পাইলা? কয়বার থাকি উঠিয়া না করছইন নি তুমি যাইও না ইবায়? আয় রে হায়, আমার বাপ নাই, আমার বাপ তো টেনাই মরিয়া কয়বরো গাছ উঠে। আমি কইরাম তুমার বাপর কথা, বুঝছো? তুমার বাপ তো আমার হউর নানি, হউর মানে তো আব্বা ডাকা লাগে নানি। তুমার বাপে পাইছইন আমারে রাস্তাত, পাইয়া উঠিয়া, "রে বাবা, এক কাম করো, অখনই দৌড়িয়া দৌড়িয়া লাভ নাই, যে গরম ফালাইছে, কই উল্টিয়া পড়িয়া মরি যিবায়। বাড়িত যাওগি, 300 টেকা নিছে, তুমার তো কপাল লইয়া গেছে না, যেদিন হউ বেটারে পাইলিবায়, এদিন ডাইরেক্ট ঠেং বাড়ি মারি ভাঙ্গিলিবায়।" এখন তো জানো, তুমারে ধরিয়া বাইরে লিতাম, গরমর মাঝে আব্বারে পাইলা বাড়িত লইয়া আইলা না কেনে, শরবত এক ফুটা খাইয়া গেলা না। হায় রে হায়, তুমার বাপরে পাইলাম যে, আমি তো কইলাম দুই তিনবার, "আইউক্কা, আইউক্কা", তাইন উঠিয়া, "না, না, আমি যাইতাম আরোকখান।" এরে হুনো, তুমি যে কিপটার কিপটা, তুমারে আমার বালা ঠিকে জানা আছে, তুমি তো অইলায় জাফলঙ্গি ভোটার, বুঝছো নি? অত শিগগিরই লড়তায় নায়, লড়াইতে লড়াইতে তো লড়বায়। আমার আব্বা যুদি আইতা, চা এক কাপ খাইলা অনে, শরবত এক কাপ খাইলা অনে, কিতাও বা তুমার গেল অনে। আমার আব্বারে আনছো না, কিপটার কিপটা খানোর। ইয়াল্লা, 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 এইবার আস্তে মাত, আস্তে মাত, ইলা মাতিয়া আতা কুসুম ডাট্টা লাগিয়া মরি যিবে। উয়া ফিটকা লাগিয়া যেমনে দম যাইবো বারো, আর দম আইতো নায়, বুঝছস নি? আমারে কিপটা কইলে কিতা বুঝিয়া গো? কিপটা কিতা বুঝিয়া কইলে? তোর বাপরে ফোন লাগাইয়া দেখ তো, তোর বাপরে তিনবার চারবার উঠিয়া কইছি, "আব্বা এক কাম করউক্কা, আপনে আমরা বাড়ি যিতা আইউক্কা, আব্বা এক কাম করউক্কা, আপনে আমরা বাড়িত আইউক্কা।" বেটা উঠিয়া, "না রে ফুত, আমি যাইতাম আরক মুখায়", বুঝছো? অখন আমারে তুমি উঠিয়া কইলা কিপটা সিপটা, আমার 300 গুয়াইলে আমার কইলজা দাগা খাইয়া জ্বলে, আর কত কষ্ট করি টেকা রুজি করি। এরে, তুমার কিতা ধন দিলাইরাম? বাড়ি ইখান যুদি দিলাইতাম তে এক কথা আছিল, লেসপিতা আলারে। কিপটার ধন ফক্কিলে খায়, মানষে ডাকর কথা কয় না নি, আর চুরর ধন পিঁপড়ায় খায়। কিপটার কিপটা খানো। এরে, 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 বেশি মাতিলে, বেশি মাতিলে, মাততে মাততে কিন্তু বর্ডার ক্রস করি যাইরায়গি। তুমি হয়তো ভুলি গেছো, আমি তুমার স্বামী, আমি তুমার হাজব্যান্ড, আমি তুমার জামাই। তুমি জামাইর সামনে উবাইয়া ইলা মাত মাতি ডাকাইয়া মাততে পারো না, মাততে পারো না। বুঝছো, তুমি দুইবার তিনবার উঠিয়া কইরা কিপটা, কিপটা, আমি কিপটা, আমি কিতা করছি গো? এরে, কিতা করছি? তুমার ঘরো আইছি, এই 2 বছর ধরি সংসার করলাম, দুটা কাছর চুড়ি তো লইয়া দিছো না। যাও রে দুখ, যাও রে দুখ। এই, এই, অউ যে কতদিন আগে যে ঈদ গেল, তুই যে গেলে গিয়া যে রহিম রূপবান যে ক্রিম আনলে, এর বাদে কাচর চুড়ি আনলে, এর বাদে স্টপ কাট শাড়ি আনলে, আমি একবার না করছি? একবার না করছি? তোর মন ইচ্ছা মতো মার্কেট করিয়া আইলে, কিন্তু আমি নিজেও আমার লাগি কুনু আমরা আনছস না। বাদে আমি না ঈদর আগর দিন গিয়া পাঞ্জাবি গেউর ব্যাং লইয়া আইলাম, আর তুই ওটা কররে, আমারে কইরে কিপটা চিপটাই। ডাকর কথা আছে না নি, কান টানলে মাথায়, এমনে তো যাচিয়া লইয়া দিতা না, ওটা লাগি টানিয়া লইয়া গেছলাম। এ রে, এ রে, জানোস তো, মনাইর মগজ করিস না গরম, এমনেও গরম লাগে, বাড়িয়া করবো নরম, ফাইলিবে পাবলিকর কাছে শরম, বুঝছস নি? যদি পারস শরবতে ফুটি খাবা, শরবতে। লাগেনি। ইয়ার্কি মাররে নানি, ইয়ার্কি মাররে। ইয়ার্কি মাররে, বুঝছস নি রে? তোরে ইলা নায় গো, তোরে ইলা না, তোরে হউ হল্লান চিপা মারি দরিয়া, বুঝছস নি, তোরে নাট টাইট দিতে অইবো। বেশি চিপা চিপি করিও না, নিজেও চিপাত পড়ি যিবে। কিতা চিপাত পড়মু? কিতা চিপাত পড়মু? এই চউখ রাঙ্গে আমার লগে মাতিস না। 100 দিন উঠিয়া কইছি, আমার লগে চউখ রাঙ্গে মাততে না, না, চউখ ওলা কাটা চামিচ দি তুলিয়া আনিয়া ওলা মার্বেল খেলাই, মার্বেল খেলাই। এ রে, আব্বারে একটা ফোন দিমু, আম্মারে একটা ফোন দিমু, বুঝরায় তো কুন বংশ থাকি আনছো ফুড়ি। ও আল্লাহ গো, তুমার আব্বাইরে আমি তুমার মারে ওলান ডর ডরাই না নি, ওলান ডর ডরাই, বুঝছো নি? কুনির বংশধর তুমরা, কুনির বংশধর, ডাকাইতর বংশধর। আগে দেখিয়া গেছলায় না নি? কিতা দেখিয়া যাইতাম? রায়বারে নিয়ে বাদি হারাইছি। আগে তো পয়লা উঠিস যে বালা বংশ, যে বালা কইনা। আর অখন তো দেখি আইনে, ইয়াল্লা, ইয়াল্লা, ইতা মানুষ লইয়া সংসার করা যাইতো না। এরে হুনো, তুমার বউত চাপাবাজি হুনছি, এখন আমার লগে আও, আমি কাপড় ধইতাম, আমারে যাতাইয়া পানি তুলিয়া দিবায়, আও। এই, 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 ইতা কিতা মাতস বে? ইতা কিতা মাতস, ই? ডেলডেলা মুখ আর বেলবেলা মাত মাতরে নি। সারা দিন বারর কাম করি, অখন কিতা ঘরর কাম করতাম নি? আমি যাতা দিতাম গিয়া আর তুমি কাপড় ধইতায়, ইতা তো আমি না, বুঝছো নি? নিজে নিজে ঘরর কাম করো। পারলে এভরি চা খাওয়াও, ঠান্ডা খাওয়াও, ফ্রিজ থাকি বার করি, আমি অখানো বই, কি গরম পড়ছে, বুঝছো নি? কাইলকু পত্রিকাত দেখছি, গরমে তিনগু বেটি শেষ, ছয়গু বেটা শেষ, ইতা খালি গরমে। ইয়াল্লা, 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 গরমে তিনজন মানুষ মরছইন, তেবো তো আর তুমি মরো না। হ্যাঁ? তুমি মরলে বাঁচলাম অনে। এ রে, এ রে, এ রে, কিতা কইরে? কিতা কইরে তুই? আমারে মারতে করি উঠি পড়ি রাখছস নি তুই? আমি যদি মারা যাই, তুই তো লাড়িও যাবে, লাড়িও কুন বেটার বিয়া করতে চাইরে? হ্যাঁ? আমি নানি কুনু বেটা টাইম বিয়া বইতাম না। যদি আল্লায় তুমার গলাখান তো ধরতাম পারতাম, তাইলে গলা যেতাম আমি ধরলাম অনে, এত মোটা গলা। ও, এই হুন, তোর নিজর গলা কত বড়, তুই নিজে একবার চিন্তা করি দেখিস। ও ফুবর বাড়ি চাচিরে জিকাইস, আমার গলা তারা বিলকুল উড়ে না, খালি তোর গলা উড়ইন। হেদিন উঠিয়া কইরা, "কিতা বেটা, আমরা বার অইছলাম পেশাব করাত রাইত, বুঝছস নি? আমি নাকে মুখে দৌড়িয়া গিয়া রে বাবা, আবার ঘরর ভিতরে উঠছি।" আমি বললাম, "কেনে গো চাচি?" উঠিয়া কইরা, "আমি তো বললাম, বুঝছি, ভূতে হে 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 ওটা করের।" বাদে হুনি না, তোর বউয়ে মাতের, তোর বউয়ে আসের। তুমার যে আসি না, ইতা বুঝায় ফেরত নি রেখা। আমি যদি ভূতনি অইতাম, তুমার গারু আগে লকটাইলাম অনে, বুঝছো নি? অইছে, বেশি মাতিস না, বেশি মাতিস না, এবার ঠান্ডা খাওয়া, যা। ঠান্ডা খাওয়া লাগছে না, আমার লগে আও, যাতাইয়া পানি তুলিয়া দেও। বাদে গোসল উসল করিয়া বাদে ঠান্ডা খাইও, ঠান্ডা লাগবো না নি? ইফরেদি পানি ডালবায়, নিচেদি ঠান্ডা লাগবো, বাদে পানি খাইবে। আমি যাইতাম পারতাম না, তোর কাম তুই কর, তুই পারো, তাইলে তুই এবারে ঠান্ডা খাওয়া, নাইলে আমি অনো তুমি যাইতায় নি না যাইতায় না, আমার কও আগে, কিন্তু মাততাম না নি, তুতা পাখির লাখান। আর অখন মাতি খাওয়ার লাখান, তো এতে তুমার শিক্ষা অয়, আও। ওয়াল্লা, কুন পাপ করলাম জীবনে? আর ই ডাকাইতর ফুড়ি ডাকাইতনি আবার গলাত গজাইতায় বা বাবুজি। দেখো তো। গরম লাগে, রাইতায় নি? তোর আল্লার দুয়াই লাগে। তুই যা, তোর কাম কুনটান কর, নাইলে এক কাম কর, আঞ্জা বাদে আমি গরম লাগে, বেশ বুঝতে আর পারো না, ইবায় গরমর মাঝে মাফলার। মরকির ফুড়ি আজ যে বাদে টান দিছলে, বুঝা যায়, আমার কইলজা উলজা ছিড়িয়া লইয়া গেছে তুই। ইতা কিতা করস? তোর মায়ে কিতা ওলা তোর বাপরে ফিটইন দিবে, এ? আমার আম্মায় ফিটইন না। আমার আম্মা বালা বংশর ফুড়ি দেখি এখনো টিকিয়া আছইন না। আমিও বালা বংশর ফুড়ি দেখি তুমার লগে ঘর কররাম। নাইলে করলাম না অনে। যাগি তুই, যাগি। আনা মাতি চুপচাপ ঘরো আটো। আমার জানে দেন না। কেনে জানে দিত না আমি? আল্লাহু আকবার, ই গরমে গেলে আমি স্ট্রোক করি মারা যাইমু, যে গরম গরমে আমি ওখানে থাকি চাই আরে মাঝে। বউত যে তো ধান্দা বান্দা করতে পারো, এসি তো আর একটা লাগাইতে পারো না, ঘর খানটাও ঠিক করতে পারো না। আমি কিলা ঘরর ভিতরে থাকি, ওলা থাকবায়, আও। ইয়াল্লা, ইয়াল্লা, ইনো কই এসি লাগাইতাম বে, ফুড়ে দিবা, ঠান্ডা হইয়া যাইব, তুই দেখো, দেখবা, হাত ভাঙ্গি দিবে, হাত ভাঙ্গি দিবে। কই যে চা খাবাইছো, গফ করাইয়া দিলা জিও করি একবারে। ও মাই গো মাই, কিতা বেটা বে? চউখে দেখো তো কার ফুয়া রে তুই? আমি তো মতির ফুয়া বা। কিতা বেটা বে? মতির ফুয়া, তে তুই ধাক্কা মারবে উ। বিয়াদবর ঘরর বিয়াদব অইছে, তোর বাপে 500 নিছিল, দিব দিব কইয়া দিল না। ও বা, আব্বার গেছে 500 টেকা পাও, তুমি আব্বার গেছে গিয়া লইতায়, আমারে ইলান মাতাও কেনে? মুরব্বি অইছো মিয়া, ফুরুতাইন্তরে কিলান মাতইন ইখানও চিনছো না। হুনলায় নি বে মাত, বুঝা যার তার গেছ থাকি আমি ব্যবহার শিখতে অইবো। এ, তুই কিতা আমারে ব্যবহার শিখানি লাগবো নি রে, বাকনা ফুয়া? তে তুমি ফুরুতাইন্তর লগে কিলান মাতইন ইখান চিনো না তুই নি মিয়া? ধাক্কা খাইলে কিতা? তোর বাপে কিতা আদব কায়দা শিখাইছে না তোরে? আমি তো ঠিকও তো যাইরাম, তুমি আইয়া টাস করি সন্নার মাঝে মারমু সন্না নি, আর মুখর মজা ছুটাইলিমু কইয়া দিলাম। তুই কিতা আমারে শিখাইতে নি রে, বিয়াদবর লাখান মাতরে, ধাক্কা মারলে মারলে, মাই গো মাই, এখনো জ্বলের গিয়া বুকুর মাঝে জিলকার গিয়া। এমন বিয়াদব অইছস বেটা, ভাই তোর বাপরে দেখ মানে 12 ফুট বাগাইমু তোর বাপর লগে। ও বা, কই যাইতায় যাওগি? ই ধাক্কা খাইলায় আমার লগে, আবার উল্টা পাল্টা মাতরায়। মুরব্বি অইয়া ঠেকাইছো আর না কিতা কইলাম অনে? কিতা কইতে? হ, কিতা কইতে? মারিলিমু আল্লার আল্লা, বাড়ি মারি কইয়া দিলাম। অন্য কেউ অইলে অখন কিতা করলাম না দেখলায় নে। কিতা করবে তুমি? আমার কলারো ধরিছো। কিতা করবে তুই? তুমি আস্তে আস্তে পেটত মারিস না। খবরদার কইয়া দিলাম। দেখলায় নি আমার লগে তর্ক ধরিলা, কত বড় ফুয়া। বাড়ি বুড়ি কা ফুয়া আমার লগে তর্ক ধরিলা, তা বাইয়া করে মুখর মজা ছুটাইলিমু। ও বা, কার জাগার উপরে উবাইয়া মাতরায় টের পাইরায় নি কিচ্ছু? কিতা ভাই, তুই কার জাগা কইলা তোর বাপর? আমার বাপর তো জাগা। তোমার বাপ না, এই যে জাগা উলির কেন জাগা উলি? কই যাকি যাইতে যাকি খানো আমারে চলাইতে না করিয়া দিলাম। যাকি কই যাইতে গা বিয়াদব কুনানো। অখন জাগা চাইছে, ইয়াল্লা, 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 ইয়াল্লা। বাস কিনা বুয়াইন্তে জাগাও চিনিলি, যেন দেখরায় নি। ধাক্কা খাইলো, খাইলো, কইতো আছিল চাচা দেখছি না। না, ই সমাজ থাকি ইতা উঠি গেছে। সম্মান উঠি গেছে, একটাই সম্মান দেওয়া চিনি না, তার বাপরে পায়। ধুত্তরি, কোন সময় ধরি অপেক্ষা কররাম, এখনো আইন না। বালা আছো নি? জি, বালা, আপনে বালা নি? ও বালা আছি, তুমি ফোন দিছলায় নি আমারে? জি অয়, আপনার লাগি কোন সময় ধরি আমি অপেক্ষা কররাম মনে হয়। ইয়াল্লা, বুঝছি, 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 বুঝছি। আমি আর আমারে তুমি আপনে আপনে কইয়া মাতাই লাগতো না, বুঝছো নি? তুমি কইয়া মাতাইলেও খুশ অইমু। যেহেতু নিজর মানুষ ইখান অই গেছি, দুইজনে ফোনো মাতিয়া, তাইলে ইখান আর তুমি তো আমি উচলক, বুঝছো নি? আপনে কইয়া দূর অইতে আমারে কেনে দিতা কও চাই। তো এখন আমি কিতা করতাম? অখন আবার কিতা করতায়? অখন অইছে গিয়া তুমি আমার লগে আমার বাড়িত যাইবায়। হ্যাঁ? তোমার বাড়িত যাইতাম? তোমার বউ কিতা কইবা? হায় রে হায়, আমার যে বউ, বুঝছো নি? আমার ইগু তুমি মনো করতে পারো বট গাছ। বট গাছর লগে তুমি কিছু তুতা বাড়ি যাইতে অইবো। তুতা বাড়ি যাইয়া যদি নইতে পারো, তাইলে তোমার ভালোবাসা সফল, বুঝছো? এগুরে কেরমেশে কেরমেশে, বুঝছো নি? এগুরে ব্রেইন দি চিপা মারি, চিপা মারি, চিপা মারি, চিপা মারি, কথা কইয়া কইয়া এগুর কলজাত লাগাইয়া, এর বাদে এগুর বাপ ভাই আনিয়া একটা লাইনো ফালাইতে অইবো। এগুরে কলে বলে কৌশল ছাড়া কুনু কাম করা যাইতো না। ইয়া আল্লাহ, ইয়া আল্লাহ, অত বড় রিস্ক কিলা লইতাম? আমি গিয়ালে যদি তাইন আমারে মারিয়া ফিটিয়া বাড়ি থাকি বার করিয়া দিলাইন তখন? হায় রে হায়, ডরাইলে অইবো নি কও চাইন? আমার সামনে কিতা আমার বউয়ে তোমারে মারিতে পারবো নি? আমি থাকতে তোমারে কুনু কিচ্ছু করতে পারতো না, বুঝছো নি? আর আমার বউয়ে খালি তুতা দি মাতে, কুনু সময় তোমার উপরে আত তুলতো নায়। আমি কইয়া দিমু কিলান কিতা করতা না করতা, বুঝছো নি? আর ইখানো আমি নিজে থাকমু। আর তুমি যদি ডরাইয়া যদি অখন যদি আমার লগে যাও না, তাইলে শেষ, তোমার ভালোবাসা সফল অইতো না, তুমি তোমার ভালোবাসার মানুষ অইতে। না, না, আমি ভালোবাসার মানুষ আমার পাওয়াও লাগবো। এতে আমার যা করা লাগে আমি সব করমু। তার তো অত অই গেল। অখন খালি আমি তোমারে আমার বাড়িত নিয়া খালি কইয়া দিমু, টেইপো টিপা মারিয়া কুন ক্যাসেট ফাল্টাইতে আর কুন ক্যাসেট লাগাইতে, কুন ক্যাসেট বাদে কুন ক্যাসেট চলতো, বুঝছো? আচ্ছা, ঠিক আছে। তাইলে হুনো, আগে বুদ্ধি করিলাই দুইজনে। খানা গুয়া। ও আচ্ছা, ইলান আমি করতাম পারমু নি তে? হায় রে হায়, অখন যদি করতা না পারো, তাইলে তো শেষ। তুমি করতা না পারো, আমি যেলান কইয়া দিছি, ইলান তুমি বুদ্ধি মতো যদি কাম তুমি না করো, তাইলে সব গুড় মাটি অই যিবো। আচ্ছা, তুমি যদি আমার কান্দাত থাকো, আমারে বুদ্ধি দেও, তাইলে আমি পারমু। হায় রে, আমি তো স্বয়ং তোমার সামনে থাকমু, আমি সব সময় তোমার সামনে থাকমু। তুমি যদি না নি তোমার কাম যদি হাসিল করিলতে পারো, তাইলে তো অই গেছে, শেষ। তাইরে বুদ্ধি দিলাইলে তো অই গেছে। তাইলে চলো, ইখানো লেট করিয়া লাভ নাই। তুমি কিচ্ছু খাইছো নি? না, খাইতাম না। কেনে খাইতায় না? অখানো যাইমু, সামনে গিয়া রেস্টুরেন্টো খাইমু। আচ্ছা, তোমার বেগ কই? বেগো আনার কুনু আর ইয়ো আছে নি, যে রিক্সে বারইয়া আইছি, ও, বুঝছি, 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 বুঝছি। আচ্ছা, সমস্যা না। তোমার বাড়িআলা বালা আছইন তো? আছইন বালা। বাড়িত ফোন দিছো না? আচ্ছা, আমি কইমু নে তোমার বাড়িত কুন সময় ফোন দিতায়, তোমার বাড়িআলারে কুন সময় আনাইতায়, বুঝছো নি? আর আমার বউ কিন্তু খুব বাগুনি। আমার বউ, বুঝছো নি, আল্লায় দিলে কইলা আমি তোমার বট গাছ। বট গাছর কান্দাত গিয়া তুমি কিন্তু ডরাইলে অইতো নায়। আমার বউয়ে অনেক সময় অনেক কুদাম দেয়, অনেক ঝাড়ি দেয়। অখন তুমি যদি ডরাইয়া যদি দৌড় মারো, তাইলে শেষ। তুমি সাহস রাখতে অইবো, বুঝছো নি? তুমিও তাইর লগে তুতা বাড়ি যাইবা, তাইও তোমার লগে তুতা বাড়ি যাইবা, দুইজনে তুতা বাড়ি যানির পরে যে জয় অইবা, এই সাফল্য পাইবা, ঠিক আছে? আচ্ছা। আটো, আটো, আও। তুমি ডরাইও না, বুঝছো নি? আমি যেলান যেলান কইমু, অলান তুমি কাম করবা। ডরাইলেও সমস্যা, ডরাইলেও সমস্যা। আচ্ছা, তুমি যে কইরা তোমার বউ বট গাছ, আর আমি তো গুয়া গাছ, তোমার বউর লগে আমি পারমু নি? হায় রে হায়, পারতায় না কেনে? ইখানো আমি থাকমু তো। অনেক সময় বড়য় পারে না, হুড়িয়ে অনেক কিছু বুঝাইয়া দিলায়। বট গাছ তো জাগাত স্টিল খাড়া থাকে, লড়েও না, চড়েও না। গুয়া গাছে দেখিও বাতাসর লগে লড়ে, চড়ে, বুঝছো নি? আমার বউ দৌড়িয়া যাইতে আইতে তুমি কিন্তু দৌড়িয়া তিন চক্কর মারি দিবায়। আমার বউ খুব মোটা, গেলে তুমি বুঝবায়। আও, লেবদা লুবদা, বেশি লেবদা লুবদা, আও। আচ্ছা, আও। আপনে খালি আমার কান্দাত থাকবা। ওই, ওই, সমস্যা নাই। আমি হইলাম প্রেম ভিখারি, আমি হইলাম প্রেম ভিখারি, আমারে কেউ, আমারে কেউ ছইও না গো সজনী, আমারে কেউ ছইও না গো সজনী। মাই গো মাই, কুনিনো কেউ ডাক দিয়া দেখো চাইন, পারা ফালাইতাম পারলাম না। গো শাবানা, শাবানা, হুনতো নায়। তাইরে চাইর ডাক দেওয়া লাগবো, তাইর বাপর মূল নাই, তাই জুয়াবও দিতো না। এ ভাই, এক ফুটা চা দিতে কইছলাম নি বে। গরমর মাঝে চা খাই না। কিতা কইলে? এ মাইতে, এ ভাই, যাই। কিতা বেটা? আস্তা গাউয়ে গাউয়ে রারা রুরু মারো, যার অখন লাগলো জামাইজিরে ঘরো, কারণ কিতা? সাবানা খাইবে। ভাত খাইতাম আইছি, ভাত খাইতাম আইছি। ও যে তোর ফুয়া আইছে, ভাত বিলে খাইতো, আমার ফুয়ারে ভাত চেষ্টা দে, আস্তা গাউ আন্তাজি ফাকানি বালা নায় রে ফুত। তো কিতা অইছে? তুমি শুরু করি দিছো খালি আইতেউ ফুয়া। কিতা? কিতা শুরু করছো কইতায় পারো না নি? মাইজি, বাবার কুনু কথা অইন্য না, পেটো ভুক লাগছে আমার, ভাত দেও গো, ভাত দেও। ভাত দিতাম তো বালা কথা রে ফুত, সারাদিন আছলায় কই বেটা, অখন আইয়া ভাত খুজরায়। না, আমার ফুয়ারে ভাত দেও, যেছা সময় থাকো খাইতে পার গুলাম বাইচ্চা। আস্তা দিন অটো কোম্পানিত থাকো, অটো কোম্পানির ম্যানেজার, আর অখন আইছে নি ভাত খাইতে, বাবার হোটেলো ভাত দিন তো, তা যাওগি গিয়া খাইলা, উগার বড় ভাত আছে, উগা বেকামা বলদ, ডাং ডিং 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 বালানি, দেখলাম কি তুরা মায়া করিয়া মা কানো অইতন, হুয়াগির ঘরো হুয়াগি কুনানো। বাবা রে বা, অত মাত মারতো না, পেটো এমন ভুক লাগছে নাই নি, লাগের উপাস মরি যাইমু আমি, বুঝছো নি? ভাত দেও গো, ভাত দেও। খে, খে, ভাত দিতে। খবরদার বান্দি, খবরদার কইয়া দিলাম, এগুরে একটা দানা দিবে অইছে। না। আস্তা দিনে আইছো, অখন বাটিটা দিলাই, খাইলাম। কিতা দিতে তুই, এই? তুই যে আস্তা দিন জিও করো, একটা খোঁচাইন, ও যত বড় অইছে, বয়স একবারে যার গিয়া আমার লাখান খাইতে যা। 10টা টেকা কুনুদিন বাবার পকেটো দিছত নি, অত পাঞ্জাবি বার গিয়া নিছত আরো আমার পকেট। ওরে বাবা, বয়স মাত্র শুরু অইছে আমার। তুমার নি? তে? অনো গিয়া দেখাইও মানষরে, নাইলে বালা মিকার দেখাইও, কইও বয়স কই গেছে, কইয়া দিবো নে মিকারে তুমার। এরে হুনো শান্তে, ইনো বয়সে গেলা কি কেনে, ফুয়া ভাত খাইতো আইছে চাইরগু। তে তোর বাপর বাড়িত কেনিয়া দি? তোর বাপর বাড়িত কেনিয়া দি? ভাত খাইতো কান থাকি কুনু কামর নায় বেকামা। দূর যা, ভাত খাইতাম আছলাম, আর ভাত খাইতাম নায়। বাবা, তুমার ব্যবহারে বড় কষ্ট পাইলাম, বড় দুঃখ পাইলাম, বুঝছো নি? ই ব্যবহারে লাগের জানো নি কিতা? তুমি আমার আপন বাপ নায়, হাতন বাপ লাগের। যাইমুগি, ভাত খাইতাম না, যাও। তুমি গেলে কি আমি অনো কানমু? চকুত তেল দিয়া কানমু? তুই কি তুমার কুন বাপে ভাত খাবায় যাও পারিয়া? অতা সিজা নায় বাবা, বুঝছো নি? কেউ যে নিয়া তুমারে চাইরটা খাবাইলিবো, বেকামারে কেউ বালা পায় না ই দুনিয়াত। মাইজি, হুনরায় নি? তুমি হুনরায় নি বাবা, যে কিতা কইরা? যাও, ঠিক আছে বাবা, তুমি খুশি নি? আমি আর তুমার তান ঘরো ভাত খাইতাম না, দরকার অইলে উপাস মরমু, তবু ভাত খাইতাম না বিলকুল। অত মাত মাতিস না, আমার বাড়ি থাকি বারইয়া যা, আমার বাড়ি থাকি বারইয়া যা, লাঠি দি বারইয়া দিমু কইয়া দিলাম। মাইজি, আমি কিন্তু যাইয়ার গি, আমি আর আইতাম না, যাইরাম। কেনে, যাগি, যাগি, টেকা তো আমি, আমি বড় টেকা। মাইজি, আমি কইরাম কিন্তু আমি যাইয়ার গি বারইয়া। এ, যা, তা কিতার লাগি? তুমি কিতা করলায়? আস্তা দিনে ফুয়াগুতা আইছে, যাইগু ভাত খাই। খবরদার কইয়া দে, তুই খালি হায়দি দিদি মাথাত তুলছ, নাইলে মানষর ফুয়াইন্তে 5000, 7000 আইনা মাসো দেয়, হে দিনেও 10টা টেকা আইনা দিত। অইছে রে বাবা, অইছে, আর অতটা মাতার দরকার নাই, মাইজি, আমি যাইয়ার গি। এ, যাগি, যাগি, যাইয়ার গি, আমি টেকা, আমি টেকা, যাগি, আমি টেকা, আমি টেকা, আমি টেকা। অইছে তে, বন্ধ করো তুমি এবলা, ও করলায়টা কিতা তুমি? সারাদিনে আইছে ফুয়াটা চাইরটা ভাত খাইতো তো কইছে, আর তো কুনতা কইছে না। ইয়া মালিক, আমার বিবির মাত শুনো গো, শুনা গো, ইগুয়া যে নানি, ইগু কুনু কামর অইতো নায়, ইগু কুনু কামর অইতো নায় কইয়া দিলাম। ও তারে যে জিও করছি, আমি একবার ওয়ার্কশপো দিছলাম, একবার ওয়ার্কশপো দিছলাম, আউকি না, না, আমার ফুয়া কুনু কাম করতো পারতো না, ইগুর হাত পাতলা, শুনা মাই গো, মাই ইগুর বুলে হাত পাতলা, অখন দেখো। ওই, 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 হাত পাতলা, পেটো অসুখ, মরি যিবো, বড় অইতো নায়, কুচ করে নিবো গি, সব দোষ অখন আমার। দেখা। অখন আমার দোষ। ফুয়ায় কুনতা করলেও মার দোষ। তুমার কুনু দোষ নাই। তুমি লইয়া লইয়া গেলায় না কেনে? মানষর বাপাইন্তে লইয়া যার, লইয়া আনের, লইয়া দের। ইয়াল্লা, ইয়াল্লা, আসলে নসল জমিনে ফসল। হয়। আসলে নসল জমিনে ফসল। আমি তো চাইছলাম এ বালা অইতো, তুই অইতে দিছত না। আচ্ছা, আমার দোষ থাকউক আর গুণ থাকউক, অউ যে আমার ফুয়াটা বারইয়া গেল, পকেটো একটা টেকাও নাই। কও চাইন এবলা খাইবো কিতা আমার ফুয়ায়? চাইরটা ভাত খাইয়াও গেল না। কিতা করলায় তুমি? ফেমাইস না, ফেমাইস না, উঙ্গা আন্দেশর ফুরি, ও তো ওয়াগি দি বাইয়া পরে যাগি, ও ভাই সালাম লইয়া যাগি, আর হঠাৎ বাচ্চা লিয়া গিয়া খাবাইয়া আইয়া গিয়া, আমার বাড়ির জাগা নাই। এ গিলাম, এ যাগি, যাগি, যাইস না। অইছে, অইছে, হবায় চাইয়া চাইয়া অখন ফুয়ারে চিল্লাইরায় না নি, ফুয়া তো গেছে গি। সাত তো মিটি গেছে তুমার এবলা আমার ফুয়ারে ঘর থাকি বার করি দিয়া। হ্যাঁ। আমিও তুমার ভাত আর খাইতাম না। খাইস না। থাকবো রে গো, ভাত ইগুন খাইস ফালাই। না, এটা পচবো। দূর। তুমার ভাত তুমি খাও। দূর, কইয়া দিলাম। দূর, দূর, দূর কইরা নি, খাইতাম না, কইছি না, খাইতাম না, ইটা পচবো তুমার ভাত। ইটা প্রতিদিন বিলাইতো বা করে, যা হরি যা, ফুয়া এমনি আইবে। এ, ইটা রাইনি রে। না, না, হুন্ডা না, মুড়ে আমারে যাইরা যাও। বাবার হোটেল ছাড়া আর কুনু গতি আছে নি? ঘুরি ফিরি ও বাবার হোটেলো আইবায়। এ ভাই, এ মুর্তার ব্যাগকে চাইলো, ভাই, ভাই, মুর্তার ব্যাগকে চাইলো, আর আমার দুইটা বান ফিরিয়ে দিবে। ও টিনর গেছে বা টিনও বান দেওয়া লাগবো, আমার। ও না, ও না, ও না, ও না। আমার ইগু যে গরু, যে গরু। কই গো সেলিনা? ও সেলিনা। কিতা? ওবা আইছান, ওবা। দেখো, ইয়া কারে লইয়া আইছি। ইয়াল্লা গো, এ কারে তুমি লইয়া আইছো? তুমার তো নানি কাম কাজ করতে একলা একলা কষ্ট অয় নানি। ই যে গরম পড়ছে, তুমি তো কও নানি প্রায় সময় আমি গিয়া তুমার লগে কামো সাথ দিতাম, আমি গিয়া টিউবওয়েলো যাতা দিতাম, তুমি কাপড় কচিয়া দিতায়, আমি অনেক সময় তুমি কও নানি ঘরর রান্দা বান্দা করতাম, তরকারি গরম করতাম, অতার লাগি তুমার সেবা করার লাগি আমি তানরে লইয়া আইছি। ও আল্লাহ রে বা, তুমি কিতা হদির লইয়া আইছো নি আমার লাগি? ও কোন ডাকাতি করলায় গো আমার? আচ্ছা, আচ্ছা, উঠো, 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 কান্দিও না, কান্দিও না। ও কত বড় ডাকাতি করলায়। আমি জোয়ান থাকার বেটি থাকতে তুমি আমারে মায়া করি সাথ দাও, তার লাগি হদিন আনিলিতায় নি করো। এই আটা, আটা, আটা। তোর সুখর লাগি আনলাম, অখন কান্দস কেনে? তুই নু কইলি যে আমি কাম করতাম, বুঝছস? তোর লাগি না আনলাম। অখন তো আর আমি কাম করা লাগতো না, তুমি তো মিলিমিশি থাকো। আরে বা, হুনো বালা মতে কইরাম, বুঝছো নি? আমার তো নাই পড়ছে না, তুমি যে হতিন লইয়া আইতায় ঘরো। কিতা বুঝিয়া তুমি হতিন আনছো ঘরো? অখন আমি আব্বারে আম্মারে ফোন করাইয়া আনমু। আইজ তুমার একদিন কি আমার একদিন। মাই গো মাই, আল্লায় যুদি তুমার তুতা দিতা নায় গো দোষ, তাইলে চিলিয়ার কাউয়ায় তুমারে টান মারি তুলিয়া লইয়া গেলো গি না, তুমারে লইয়া যাইতো কিলান? ই যে শরীর আল্লায় দিলে ফাটর বস্তা, বুঝছো নি? আলুর বস্তা তো তুমি, বুঝছো? এরে হুনো, তুমার বড় বইন, তুমার বড় হতিন, তুমি সম্মান দিয়া মাতিও, বুঝছো নি? তুমিও তাইরে ছোট হিসাবে মায়া করি রাখিও। এরে হুনো, আমি যত সময় নানি আমার শরীরো রক্ত চলের, অত সময় আমার ঘরো হারাইতাম নায়। কেনে হারাইতা না? ঘর ইখান কিতা তুমার বাপর বাড়ি থাকি লইয়া আইছো নি? ইখান আমার বাপর বাড়ি থাকি না লইয়া আই, আমার হউরর তরফা ইখান ঘর, আমার হউরে বানাইয়া দিয়া গেছইন। ও সোনার আল্লাহ গো, আল্লাহ কা ওয়াস্তে মুখখান তো অফ রাখো। মেহমানর সামনে ইলান তর্ক করিও না, নয়া বউ লইয়া আইছি ঘরো তুলো। অত মেহমানর আমার দরকার নাই, বালা মতো কইরাম বেটি অগুন নিয়া বার করিয়া দিয়া আইও, নাইলে আমার একদিন কি তুমার একদিন চিনো না। এরে, তুমার ই যে বাগনি বেটি, আমারে যুদি একবার চুবুল মারে তে আমি শেষ। আমি যাইমু গি, আমার নিয়া দিয়া আইও। হায় রে হায়, আগলস বই থাকো, সাহসর লক্ষ্মী, তুমি যুদি ডরাইয়া যাওগি বাগিয়া, তাইলে তো সবতা শেষ। তুমি সাহস করি থাকো, আমি তো আছি, ভালোবাসার জয় অইবো তুমার, বুঝছো নি? তুমি নিশ্চিত থাকো, আগলস বই থাকো। তুমার বউয়ে তুমারে চেচিয়া তুমার রস খাইলার, আবার তুমি কইরায় নি? হে, না, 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 চেঁচতো তো পারে না, ইতো খালি মুখো জুর, খালি মুখো জুর, বুঝছো নি? ইতো যেলান দেখরায় ইলান নায়, অউ কত চিল্লে উড়ে বাদে বন অইযিবো, দেখবা তো তুমার গরো জাগা, তুমি আগলস বই থাকো। এরে, ইনো কিতা কানাকানি করো? নয়া মাউগ পাইছো, অখন কানাকানি হিকিলিছো না নি? ও ভাই, আও কইছি না, আইজ খবর খারাপ। এরে, এরে, আগলস করি বই থাকো। ইখানো আমি কানাকানি কিতা করলাম? কিতা কানাকানি দেখছো? এক কাম করো, তুমারে বিয়া করিয়া যে বাড়িত তুলছিলাম না নি, বেনারসি শাড়ি দিয়া, লাল বেনারসি অখান দিয়া, অখান তো আগলস করি শোকেস থাকি বার করি লইয়াও। আমার নয়া এনরে আগলস করি সাজাইয়া গুজাইয়া নিয়া ঘরো তুলো, যাও। এরে, তুমি যেলা কইরায় না নি, আল্লার গজব তুমার উপরে পড়ি যিবো, বুঝছো নি? আমার বিয়ার শাড়ি আমি আরো জনে দিতাম কেনে, আমার জুড়া ভাঙতাম কেনে আমি? তুমারে তো আমি মায়া করতে কম করি না, তাইলে তুমি কিলা ইলা কাম করলায়, কও চাইন আমি? আটা, আটা, সারা দুনিয়ার মজা গিয়া মাই যিবো। আটা। মজা, মজা, তুমার আগুন থাকি মজা আমার বালা আছে। কও চাইন কিলা নি মার আমার লাগান ইলা কাম করলায়, আত পাও তুমার টানিয়া নিয়া গিয়া রাইত আমি তেল মালিশ করিয়া দেই, গরম তেল। অইছে, অইছে, তুমি অতদিন তেল মালিশ করিয়া দিছো না নি? আমি তুমার কাছে চিরঋণী, চিরকৃতজ্ঞ। আর তুমি আমারে তেল মালিশ করিয়া দেওয়া লাগতো না, অখন থাকি। তুমার আত কান্দাত ধরি অগুতারে বার করিয়া দিলাও, আমার আর শরীরে জোয়ান না, আমার কইজার যে সিরিয়া আঙ্গার অই যার, তুমি ছাড়ি দেও, অগুতারে ছাড়ি দেও। ইয়াল্লা, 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 ইলান মানষর মন ভাঙ্গার মসজিদ ভাঙ্গার সমান, ইলান আমি তানরে আনছি যেহেতু তানরে ছাড়মু কিলান। কিতা গো, তুমারে ছাড়লে যাইবায় গি নি? না। যাইবায় গি নি? না, যাইতাম না। দেখছো? আইছি যখন আর যাইতাম কেনে? হ্যাঁ। এই যে বাড়ি, এই যে বাড়ি থাকি। এই, পারে না, পারে না, পারে না, বদদোয়া লাগি, বদদোয়া লাগলে জ্বলি যিবা। ইতা তুমি বদদোয়া জ্বলি যিবা, বার করিয়া দেও বাড়ি থাকি। তুমি যাইবায় গি নি? না, এই বেটা, বার করিয়া দেও। ও যে বার করিয়া দেও। ইস রে, ইস, ইস, ইস। এই, তুমি এক কাম করো, যাও, ঘরো গিয়া ওটা খুলি অইলে এক গ্লাস পানি লইয়া ঠান্ডা যা। আমার ঘরো যাওয়ার জাগা নাই। অনো জাগা তুমি দেখবায়, আব্বা যত সময় আইছে না, আম্মা যত সময় আইছে না, ঘরো হামাইতে পারতায় না। ইয়াল্লা, ইয়াল্লা, এক বাপ পাইছো আর এক মা পাইছো আর এক ভাই পাইছো, এক বাত বাতি যে কররায়, বুঝছো নি? তা ডাকাইতর বংশধর, ডাকাইতো গিয়া হামাই গেছলাম, বুঝছো নি? এরে, তুমি এক কাম করো, কটা দিন লাগি তুমার বাপর বাড়ি যাও। ও, আমি বাড়ি থাকি বারইয়া যাইতাম গি, আমি বাপর বাড়ি যাইতাম, আর তুমি নয়া মাউগ লইয়া আনন্দ করতায় না নি? এক সুতা পরিমাণ ছাড়িয়া যাইতাম না, চিনছো না তো। আমার ভাগ আমি কেউরুরে দিতাম নায়। এতে তুমি মনাই মিয়া মাটির তলে হারাইয়া লগ ছাড়িয়া দিমু। আচ্ছা, বড় বউ কও চাইন, আমার ভাগ কেউরে দিতায় না, আমার মাটির তলেও ফুতাইলতা চাইরায়, হ্যাঁ? আখেনে আমারে আমার ভাগ কেউরে দিতায় না, কও চাইন। এরে, আমি তুমারে যে বালা পাই, মন থাকি বালা পাই, বুঝো না নি, বাপর বাড়ি একদিন যাই না, তুমার কষ্ট অইবো দেখিয়া। আর অউ জামাইরে দিয়া যে কত কাম করাইলা, একদিন ঘর উড়াইলা, একদিন বাসন মাঞ্জাইলা, হ্যাঁ? ইতা তো মায়া করি করাইছি, বুঝো না নি, জামাই বউর মাঝে যদি মহব্বত না থাকে, তে কিতাত আছে, কও চাই? আহা, ও ফেমানি ইকলায় আর বাত বাত ইকলায় আর দুনিয়ার কিচ্ছু ইকলায় না। হারা, তুমার অখন আমার বালা লাগে না। এরে, তুমার আতো ধরি রেখো, তুমি অগুতারে বিদায় করি দেও, শুনানু। না রে, শুনা, আমি পারতাম না। আমি একজনরে আনছি, একজন আশা করি আমার কাছে আইছে, আমি পারতাম না বিদায় করতাম। আমি আইজ 2টা বছর ধরি তুমার লগে সংসার করি, তুমার কুন জিনিসর অপূরণ আছে, তুমি অখন বিয়া করতায়? তুমার কান্দা দেখিয়া বড় কষ্ট অর, কিন্তু তাইর কষ্ট আমার ভিতরে লাগে, দুইজনর কষ্ট সমান সমান অইয়া, বুঝছো নি? যোগ বিয়োগ করিয়া দেখলাম যে তাইরও যেলান রাখা লাগে, তুমারও যেলান রাখা লাগে, একটা ব্যবস্থা করছি। অগুটাত তাই রইবো, তুমি অগুটাত রইবায়, কুনু সমস্যা না, দরকার নাই। জীবনেও না, মরি গেলেও না, আমার দম যত সময় আছে, ইগু আমি ঘরো হারাইতাম না। তুমি হারাইতায় না কিতা, আমি নিজেই হামাই যিমু গিয়া। আরে, হামাই যাও, হামাই যাও, ঘরো হামাই যাও, ঘরো। তুই না হামাইতে কিতা? আমার একদিন কি তোর একদিন আইছে? এই, এই, ও কিতা লাগে, এই, কিতা? এই, খবরদার, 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 খবরদার। খবরদার কইলে মাত তুলিস না, তুলিস না, তুই যে কথা, হাত তুলিস না, হাত তুলিস না। দুনিয়া থেকে মোবাইল দিতে। মরি গেলে মরি গেছে, শেষ, আমার অদিনর দরকার নাই। ইয়াল্লা, ইয়াল্লা, ভাই, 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 ইয়াল্লা, দেখো, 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 এই, এই, দেখো, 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 অনবো, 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 বুঝি দিতে প্রেশার উঠি গেছে, অনবো, অনবো, অনবো। আমি বইতাম না, আমার ঘরে আমি যত সময় আছি, তখন থাকতে এগুলো আমি আচ্ছা, তাই আমি যাইতাম না। অনবো, ইয়াল্লা, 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 এই, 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 ওয়াল্লা, ওয়াল্লা, ও মাই রে, ওটার ফুল কাজ দিলে এইটা মানে। যা, যা, তোর বাপ ভাইরে গিয়া কল দে, যা, যা, বাড়ি যা। আমার বাপ ভাইরে কল দিব না, তো এমনে নি। যা, যা, দেখো নে, যা, যা, আমার বাপ ভাই আইলে ঘরে হামাইতে পারতা নাই। যা, আমি করে ঘরে হামাইলে দাদি কাটিয়ে দেবো। আচ্ছা, যা, দাদি কাটি লিস। দাদি কাটি লিস। ইয়াল্লা, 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 ইয়াল্লা। ভাই, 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 ভাই। ভাই, অনে বো। অনা, অনা, অনা। অনা। যা, যা, কল দে, কল দে। ইয়াল্লা, ডরাই না, ডরাই। কিল রে বাবা, ইস। ইয়াল্লা, দুখাইছনি, দুখাইছনি। ও, ওটা একটা বোমা আমার উপরে পড়ে রে, না। বুঝছো, ওটা একটা বোমা পড়ে আমার উপরে। খুব কেয়ারফুল করে দি, খেয়াল রাখিও না, রাস্তা আইবো। আস্তা আইবো, ইয়াল্লা, হেরান করি ফালাইছে। বেশি মারবে না। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। হ্যালো। ধীরে ধীরে নেটে সমস্যা করে। Hello. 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 আল্লাহ, আমি তোমার মাত বুঝলাম না। আমার ফুরি নি? কিতা গো মাই? হ্যাঁ? কিতা কইলে? দামান্দে বেটি অকলে আইছে বাড়ি। উবা রাখ, আমি আইরাম, উবা রাখ, আমি আইরাম। কিতা অইছে, হে? উবা রাখ, রাখ, রাখ। কিতা অইছে তে? উবা, ওগু কাট, ওগু কাট। ও না, ও কাটছি। ও, কাটছত নি, দামান্দে বুলে বেটি অকলে আইছে বাড়ি, তখন আমার ফুরিয়ে কান্দিয়া ফোন দিছে। ই কিতা কও? গুলামর ফুয়ারে কি জাত মায়া করলাম, আর হে করলোটা কিতা? অখান তো আমিও কইরাম বে, অত মায়া করি বেটারে, আর ও আমার ফুরির উপরে অতিন কিলা তুললো গরু। আমি আইজ যদি যাই, দামান পিটিলিমু কইয়া দিলাম। আচ্ছা, তুমি ইনো না থাকিয়া ফুরির বাড়ি যাও না কেনে? গিয়া জিনিসটা বুঝো না কেনে? কিতা আমি তো গেলে রাগর মতা যে মারিলিমু তারে। আচ্ছা, খালি মারিলতায় কেনে? খালি দামান কুটুম মানষে ফিটে নি? ফিটলে কিতা সমাধান অই যায় নি? সরকাতুন নেতা সাবানায় যে এখন মাত মাততে মান্দার লাগা নেই। কিতা জিও করতে আর তারে কুনু খাতির নাই, বেইজ্জত করি আমার ফুরি লইয়া আমি আইমু যদি ইলা কুন্তা পাই। হে সাহস করতে কিতা বুধবাই রে নি? ফুরার ফুরা চাউল মাসে মাসে দিছি, আল্লার আল্লার টেকা নাই, চাউল লইয়া খাইতে পারে না। আর ও কাম করলো কিতা, আমার ফুরিয়ে কান্দিয়া ফোন দিছে মোবাইলো। অইছে রে গো, ইনো বইয়া আর কান্দো না। তুমারে কই যে আমি বারবার ফুনো নানি, ফুরির বাড়ি না গেলে তো বুঝতায় নায়। আমিও তুমার লগে যাইমু নে, আও, তুমারে একলা দিতাম না, গেলে তুমি তো কুন বেঙ্গা লাগাইবায়। আর দেখতাম কিতা গো, আর দেখতাম কিতা, আমি ডাইরেক্ট যাইতে তার বাড়িত নানি গিয়াও থানা পুলিশ লইয়া যাইমু, আস্তা থানা লইয়া যাইমু গি, গিয়া তারে থানাত দিমু আমি। তো বালা কথা, বালা হিকছো তুমি, দামানরে গিয়া থানাত দি ধরাইয়া দিলাইবায়, বাদে তুমার ফুরি গুকাই যাইবো, মান সম্মান তুমার থাকবো নি? আমার মান সম্মান যাইতো কিতার লাগি, তার বাপর টানাত যাইবো, তার বাপর টানাত যাইবো, কত বড় সাহস, এতে বিটলা ফুয়াইন তো তার ফুরি বিয়া দেওয়া। তুমি কিতা? তুমি কিতা? তার বাপর ইজ্জত যাইবো, তুমি সম্পর্কে কিতা? ও আল্লাহ, দেখরায় নি, ফুরি লইয়া আইছে বাড়িত, আমার ফুরির উপরে অতিন তুলাইছে। তুইও দেখা যায় গান্দা বাতর লাখান, এখনো মাতস, কুনু সুর পাল্টে না। না, সুর পাল্টিবার তো কথা নায়। দে, দে, দে। অইছে, অইছে, আমার লগে লাগি যাও অখন, আমারে তো সহজ পাইছো। কুন্তা অইলেও তুমার মাথা গরম অই যায় আর চিল্লানি শুরু করো। এরে খবরদার, তুমি যাওয়ার দরকার নাই, তুমি অনো বই থাকো। আমার মতই আউক, আইলে আমি মতইরে লইয়া যাইমু। অনো বইবায় কইছি, বই থাকবায়। আর দামান বাড়ি যদি যাইতেও অয়, একবারে মুখ বন্ধ করি যাইবায়। এ আগে মাতরার ফুরি বেড়া লাগাউলি, তুই কিতা আমার ঘরর বিচারি নি? তুই যাইতে গিয়া আমারে তৈয়ার, আমি ঘরো বই থাকমু। আমি যাইমু যাইউক, আমি তারে দেখবা এনে দামান যেইখান বুলিলিমু, ও জাত মাইর মারমু, আল্লাহ যা করে, আমার ফুরিয়ে কান্দের বে। আমার ফুরিয়ে কান্দিয়া ফোন দিছে বে, একটু তোর ভিতরে হিংসা আর দামান আর থাকতা না, তার বাড়ি থাকি আমি বিদায় করি দিলাইমু তারে। অইছে, কথায় কথায় গিয়া মারিলিমু, কথায় কথায় গিয়া মারিলিমু। এরে, মারতায় যে কইরায়, অখনো আমারে কইরায় বুঝবার লাগি, তুমি ঠান্ডা মাথায় বুঝো। ইটা দামান বাড়ি। দামান্দর কিতা ইষ্টি কুড়া কুনুগু আইতো নায়? দূর। হকলটিও তো বইবো। দূর, তুমি খালি দামানরে ফিটিলতায়, দামানরে ফিটিলতায়, তার কুনুগে তুমার ফিটসার লাল কইরা দিবো। আমারে মারতো কিতার লাগি? আমারে মারতো কিতার লাগি? তার বাপর ঘরর। আমারে মারতো কিতার লাগি? আমি যেতে তার বাদে হউর। আচ্ছা, ঠিক আছে। অউ যে কইরায় হউর, হউর। হউরর লাখান তো ব্যবহার খান গিয়া করতায়। হিনো গিয়া যদি হালার লাখান ব্যবহার করো, তে তো ফিরসাল গরম করি আমারে এমনেও দিবা। জ্ঞান দিস না, আমি যাইরাম, হর মাতাইস না, না, গিয়া মো, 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 এ রে, ই কিতা তে? কিতা তে? তুমি ছুটি গেলায় কিতা? কেনে, আমি যাইতাম। আমারে লইয়া যাইতায় না নি? দূর যা, তুই নাতি বল। দূর, আমারে লইয়া যাও। যা, যা, হিনো গিয়া তুমি আদুম সুদুম মানা করবা। উবাও, আমি দরজা লাগাই লাগে, মানষে কিতা কইবো, যা, তোমার লাগে যা। কাপড় কানো আমি পাল্টাইতাম পারতাম না। আচ্ছা, দেখি, মোবাইল কমাটান দাও। কেনে? মোবাইল ফালাই দিবায়। অন্য কিছু না, ধরো, তোমার মোবাইল না, আচ্ছা, দামান না, মারি যে বড়াই তো, যে বড়াই তো। দামান মারিলছি, আজ ভাই। ও ভাই। আবার যদি হনো গিয়া খালি দামান মারিলিছি, দামান মারিলিছি করতে, কিন্তু আমি যে তোমার বউ ইখান বুলি দিবো। আমারে টানিয়া হেরান করাইলা, ইনা দামান লইতাম কি আমি? চুল কাটা পিন্দা লাগি যায় না, দূর দূর উবাও লাগে নে। উবা রাখ তো। ভাই, কিতা ইটা লও কিতা লাগি তুমি? ইগুদি তুমি কিতা করতায়? দামান্দর মগজো মারমু বাড়ি। আসাইলায় আমারে। যেগু নিজেও আসতে পাররায় না, উ উ কররায়। আর ওগু দিকা দামান্দর মগজো আয় আমার লগে। ধরো ইগু থউগি। ও ভাই, থউগি। আমি করার আর জাগা পাইরায় না। এ বার একটা, আয়, আয়, আবার আন্দাজ করছি এখন। দেখো সানে বলা, ইয়া মাবুদ, ইবারে বাইবে যদি দেখইন নানি, তে ফিন্নর লঙ্গি খুলিয়া বাইরে। গর্তি না লই। ওটা করছি, আতো লাঠি আছে তো। আমার লাঠি যথেষ্ট, এই লাঠি আতো থাকলে এক গাউর পাওয়ার থাকলে, আয়। ওই, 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 আমারে তো দৌড়াইরায়, বুড়া কালো দৌড় আমারে তো। জ্বালা সয় না রে প্রাণে, জ্বালা সয় না রে প্রাণে, দুই নৌকা চলিয়া এখন মনাই মিয়া মরে। হায় রে, দুই নৌকা চলিয়া এখন মনাই মিয়া মরে। জ্বালা সয় না রে প্রাণে, জ্বালা সয় না রে প্রাণে, দুই নৌকা চলিয়া এখন মনাই মিয়া মরে। বড় বউয়ে মারে ঠেলা, হবায় গিয়া পড়ি, আয় গো হবায় গিয়া পড়ি। হুরু বউয়ের কান্দন দেইখা বড় বউরে ধরি, হায় গো বড় বউরে ধরি। জ্বালা সয় না গো প্রাণে, জ্বালা সয় না গো প্রাণে। যে আর আমি বইয়া বাতাস খাইয়া খাইয়া গান গাইরা, তুমার হুরু বউ কই? হুরু বউ, তুমি অত কষ্ট করি যেহেতু আমারে কইছো নানি, এরে গো, কান্দিলায়, ফিন্দিলায়, অগুতারে ছাড়ি দেও, আমি ছাড়ি দিছি, গেছে গি তাইর বাড়ি। হাছা কইরা? অয়, গেছে গি তাইর বাড়ি। তুমি ভালা পাও নি আমারে? তে তুমার ভালা পাই না মানি, তুমারে খুব বেশি ভালা পাই। কিতা অইলো? কিতা? মিছা মাতরায় কেনে? অনু রইছে এখনো? আমি কই যাইতাম? আমি কিতা লাগি যাইতাম গি? আমি তো ফোনো মাতাত আছলাম। ও, ওই, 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 আমি তো মনো করছি তাই গেছে গি, তাই তো ফোনো মাতাত আছে। তুমি কিতা আমার লগে ঢং কররায় নি? দেখো তো, তুমি কিতা আমার তালে করে বইনি ঢং কররাম? হ্যাঁ? আচ্ছা, কান্দো না, কান্দো না, কান্দন ছাড়া আর কুনু কিছু পাইলাম না। একটা রোমান্টিক গান হুনা পারবায় নি? এরে, তুমার রং লাগছে, আমার মনো রং লাগছে না, বুঝছো নি? আমার জ্বালায় আমি বাঁচলাম না, তুমারে গান হুনাইতাম না নি? এমন গান হুনাইমু না নি, সারা জীবন মনো রাখবায়। ইয়া আল্লাহ, ওলা গান পারো নি আফা? তে ও গানটা হুনাও না, অনেক কষ্টর গান। এত কষ্ট বুকের ভিতর রাখার জায়গা নাই বিধি, যারে আমি ভালো ও break, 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 তুমি কান্দো না, তুমি কান্দো না। গানটা আমি কই, তাইর মনর যে গানটা আছে, বুঝছো নি? বিধি তুমি বলে দাও আমি কার, দুটি মানুষ একটি মনের দাবিদার। আমি পৃথিবীর বুকে আগুন জ্বালিয়ে দিব, তুমি যদি আমার না হও। বিশ্বাসঘাতকতা করো না মনাই, তুমি ছাড়া আমি কারো না। আহা, আমি পৃথিবীর এই বুকে আগুন জ্বালিয়ে দিব, আমি শুধু তোমরা দুইগু। না, শুধু আমার। আমার, তোমার না। এরে, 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 বাচ্চা, এই, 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 আচ্ছা, আচ্ছা, ইতা কিতা তোমরা অর্ডার দিবা নাই জুনিয়া তো আও। আমার হরি হুতাইন হুরু থাকতে আত পাও টানাইয়া তানরে বড় করিলিছইন। এখন তুমি কিতা একবার ছিড়িলিতায়? যে সুন্দর মেলাইরে, সুন্দর লাগে না নি? তুই হরি পাইলি কুনো না, আমি বুঝলাম না। আমার হরিয়ে কিতা করছইন না করছইন আমি জানি। তুই কালকে আইয়া আজকে সারা উঠানোর খবর জানিলিছস তুই। কেনে, কেনে জানতো না কেনে? তোমার যেমন অধিকার আছে, তাইর তেমন অধিকার আছে। দুজনের অধিকার সমান। আমি তো ই বাড়ির মাঝখানে দি একটা পার্টিশন দিব। এরে হুনো। কিতা অইছে? তুমি আমারে জানাইয়া বিয়া করছো না, আমার দস্তখত নিয়া বিয়া করছো না, বুঝছো নি? যদি আইনো যাই না নি, তুমি মনাই মিয়া যাইবায় কই আর সুমনা বেগম যাইবা এরে, হুনো, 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 হুনো। ও মাই, ও মাই, তোমার দেখি নামও মুখস্থ অই গেছে। এরে হুনো, লম্বা লম্বা মাত মাতিও না। সেদিন যে মরার এখান যে নাক ডাকাই ডাকাই যা, ডাকাই ডাকাই যে ঘুমাইছিলাম, মনো আছে নি? আমি রাইত তোমার সিগনেচার ঘুমো লইছি, বুঝছো নি? আর তোমার লগে ঘুমানি মানে তো ইয়াল্লা, ইয়াল্লা, ট্রেইনর লগে যুদ্ধ করা। এত ডাক ডাকতায় পারো তোমার গলায়, আল্লাহু আকবার, বুঝছো? এরে হুনো, যে যাতা করি ঘুমে আর মরণে সমান, তুমি এখন আমার নাক ডাকানির লাগি যদি আরেকটা বেটি আনিলাও, তাইলে আমি যাইতাম কানো কও চাই? না, না, ইতা ফেমাই আর অইতো না। তুমি অখন থাকি হো, হো সাইডে, হো, হো সাইডে, বুঝছো নি? আলাদা ঘুমাইবা। হুনো মনাই মিয়া, সুজা আঙ্গুলে ঘি না উঠলে আমিও চলি না, চিনি আঙ্গুল কিলা বেকা করা লাগে। আচ্ছা, বেকা করো, দেখিলিমু, তুমি বেকা করিয়া কিতাও করবায়, আমার কিতাও করবায়, দেখমু, আমার কুনু আসেও না, যায়ও না, বুঝছো? এরে আমিও ডরো নাই, হি? আমার অধিকার না নি? তোমার হিগু থাকি আমার অধিকার বেশি, আমিও দেখিয়া নিমু আমার অধিকার কিলা নেওয়া লাগে। ও সোনার মাই, কি অধিকার লাইছইন? এরে আফা, এক কাম করো, তোমারই ভালা অইবো। বাম্পার করি নানি দুধ বেচাইয়া দিয়া, লিকার বেচাইয়া দিয়া নানি, আমরারে দুই কাপ দুধ চা দেও। কিতা, কিতা, কিতা? বাপে না গুতে সুঙ্গা বরে মুতে। এই হুনবে, লিপটন দিয়া চা খাওয়ার মতো তোর যোগ্যতা নাই। তোর চেরা মুখা চাইলেও বুঝা যায় যে রং চা খাইয়া জন্ম অইছে। আমরা লাখান যদি বালা বুড়া খাইতে নায় নি, ওলা সাইস্তো বাইস্তো অইলো না, বুঝছত নি? ও সোনার মাই গো, তাইন যে বালা বুড়া খাইছইন, আসল লাখান খাই খাইয়া না নি, মটকি অই গেছো। তোমার লাখান মটকি অইবার তো আমার ইচ্ছা। ওই, ওই, ওই। হুন বে, তোরে দেখতেও বুঝা যার বেশভূষা, এ বুঝছত নি, ফকিন্নির ঘরর। আমরার লাখান যদি, চুপ থাকো তুমি, আমরার লাখান যদি বালা সোসাইটির ফুড়ি অইতে না, সবতা চিনলো। এরে, তোমার মুখে ডৌজে বুঝা যায় তুমি যে বাজারর ফুড়ি, বুঝছো? মুখ বন্ধ করো, মুখ বন্ধ করো, আমি একটা সমাধান দিলাই, বুঝছো নি? তুমি মনো করো আনি তুমি আমেরিকা থাকি আইছো আর তুমি লন্ডন থাকি আইছো, মনাই মিয়া, কিতা অইছে? তুমি মনো হয় আমার লগে যুদ্ধ করি পারছো না, তার লাগি মনো হয় লইয়া আইছো রাস্তা থাকি। তোমার যে শরীর, তোমার লগে তো আমি পারা কুনু কথাও না, বুঝছো নি? তার লাগি আমরা দুইজন এখন এক লগে যুদ্ধ করমু। ফায়ার, করস। আচ্ছা, হুনো। আমার জামাই নি না, তুমি আমার শত্রু, আমি না, না, দুশমন, দুশমন, তোমার জামাই না, আমি তোমার দুশমন। কিতা অইছে, কও চাই? অইছে গো বইন, তোমার আল্লাহর বাস্তে নানি মুখখান তো ওই, তোমার ওখান, তোমার মুখখানটা বন্ধ করিলা, বুঝছো নি? তোমার ই রাবা উনি কেসেট বাঙ্গা রেডিও আমরা হুনতে হুনতে আর ভালা লাগে না, বুঝছো? হুনো। তোমার থাকো, আমরা আছি। কিতা? কালনাগিনর লগে না মাতিয়া, আইও আমরা ঘরো যাই। ওরে, শুনা খালি সুবল মারে। কালনাগিনর সুবল এখনো খাইছো না, তো যখন খাইবায় না নি, লেঙ্গুর তুলা মারি বাগবায়। দরকার লাগলে আমরা ইনজেকশন মারবো, হ্যাঁ? আমরা ঘরো যাই। এরে। এই পাঞ্জাবি ছিড়ি, পাঞ্জাবি যা। এরে, পাঞ্জাবি ছিড়লে ছিড়ি দাও, কিতা তুমি তোমার পয়সা দি কিনছো না, আমার বাপর পয়সা দি কিনছো। ও আল্লাহ গো, ওগু তোমার বাপে দিছলা ঈদর সময়, ইগু তো ফসায়, ওই দেখো, ওখানে শেষই, শেষ অই গেছে। ইতাই ফিন্দিও না। আচ্ছা, তোমারে আমি একটা বালা পাঞ্জাবি ওই, আমরা দরকার লাগলে মার দলে না মরি জলে আর লাইবেটির সেরাত্তি উঠে। এরে, এরে, লম্বা, লম্বা বেশি মাতবায় না, যাও, যাও। তুমি কইছো না এরকম এটি জিপ্রা সিরিয়া না নিয়া তো আনিলি, মুসিনো নিয়া আমার সিরে ইয়া দেখি কার দানে কতটা জিও পারে। দেখিলি তাইনি তুমি? দেখিলি তাইনি জোর? দেখতে নি? কিতা? কিতা অইছে? কিতা? তোমার লালসে অই গিয়া অত বড় বড় মাত মাতবো, তুমি যেলা মাতরা তাইলে যাতে দাগ লেগেছে হাজারে হাজার আমার ভালোবাসার ময়না পাখি। ও ভাই, আয় আমার লগে। তোর বনি বাড়ি যাইতাম, বুঝছস নি? কিতার লাগি যাইতা আমার বুঝা আমার বাড়ি? বেটায় বুলে বেটিয়ে ঘুমাইতে নি, আমার ফুরির উপরে হতিন চড়াইল আর আমার ফুরিয়ে তোর বইনে খাঞ্জা ফোন দিছে। কিতা কইলায়? হ্যাঁ? হতিন চড়াইল আর হে বিয়া করি আনছে। ও। আইজ তার একদিন কি আমার একদিন। ওই, ওই। আরে বাবা রে বাবা, ও দে। ও, ও। এ, বেটা, উবা রাখ, এ, তুই মাতিস না, তুই জানি মাতিস। উসলে না, উসলে গদা লইয়া উসলে বাপ। কিতা বেটি, কিতা উসলে না, আমার বইনের লগে হতিনে গইন নিছে, কিতা? না রে বাবা, না, না, বুঝা মাততায় না বেটা, না বুঝা মাথা গরম বাড়ি কানে যাবি, বাড়ি কানে যাবি। ও বেটি, কিতা বাড়ি যাও। ও বেটি, কিতা বাড়ি যাও। যাও বাবা, যাও, যাও। ও বেটা মতই, তুইও না বুঝা তোর বাপর লগে যে উসলিলে, কসান রে ফুত কারে মারাত যাইরে, গাউত মাইর লাগছে। বাপ্পা দুইওগু মারাত যাইরে, ইগু তোর বইনর জামাই, তোর মার পেটর বইনর জামাই। বুঝরে নি, কারে মারতে যাইরে, তোর বাপরে আমি বুঝাইয়া পারলাম না, কই আমার ফুয়ায় বুঝবো। অখন ফুয়া যে তালর, বাপও তালর, এক সুরে গান গাইরায়। আমার প্রেশারটা বাড়াইলিলায় বাপ্পায়, ফটো কিবা তো আমিও মরি। অখন প্রেশার বাড়াইছে নি, তোর প্রেশার উঠবো আমি জানি, তোরে আগেও কইছি বাড়িত থাকতে। ইতা মাইর ডরাইন বে। তারা বাড়ি এদিন মাইর লাগছিল না নি, ওলা নানি মাইর দেখতে আমার ওর মজি গেছলা। কিতার লাগি বেটিরে লগে লইলা? আমি জানি, ইতা অইলা ডরা লোকের বংশধর বাপ। যাও, তুমি যাও, বাড়িত যাও, বাড়িত যাও, আমরা বাপ পুতে দেখো গিয়া কিতা করি আছি। একলা 100 বে, মন্তাজ আলীর ই লাঠি আতে থাকলে এক গাউর পাওয়ার থাকে। বাপ্পা কিতা ইজ্জত মারাত খাড়া অইছো নি? হ্যাঁ, মান সম্মান বাপ্পায় আর রাখতায় নায়। আমি নিশ্চিত বাপ্পা যাইবায় আমার দামান বাড়ি, সারা গুষ্টির আতর ফিটা খাইয়া বাপ্পা আইবায়। এমন মাইর খাইবায়, আজীবন মনো রাখবায় যে দামান বাড়ি গিয়া কুন সুরে মাতা লাগে, হিকছো না তো হিক্কা আইবায়। এ কিতা কইলে মতলবির ফুরি, বাড়ি কানো যাগিয়ে, তোর মারে কয়বার মাতা যারে না, কিতা যাইতো কি? ইনো যদি হেরান অই যায়, ইনো গিয়া বেটা মানুষ কিলা বে? বাবা রে, এক কাম করো, ও বেটি কুতারে বুঝে সুঝে বাড়িত পাঠাও, বাড়িত পাঠাও, আমার সারা যে গুসার পাপ আছিল, লঙ্গির তলে দিনু বাড়াই যার কি বাবা? হ্যাঁ, গুসার পাপ লঙ্গির তলে দি যাইতো, এখানে বেটা বারইয়া বাতাসর লগে দিয়ে যা। তুমি আর মাইজে যে ক্যাসেট বাজানি আরম্ভ করছো বাবা, আমার সব কাম যার কি নিচে দি। গুসার যে কাম আছিল সব নিচে দি যার কি বাবা। তুই আর পাপ ধরিয়া রাখ, আয় চল, চল আমার লগে, আয় চল। খালি হাতে গেলে অইতো না, কোনটা ও ভাই। এই দেখ, এই দেখ। এ দেখি কি যারা ও বা, ও বা, ই আনার মাঝে তুমি টানো কেনে? এই। না, না, আমি সারা ছুটাই দিয়া তুমি। ছুটাইলাম না বেটা, ছুটাইলাম না, অনেক গুসা, গুসা। আমার বইনের জামাই রেখে একটা বাড়ি কোন জায়গাত তো এমনি না। লাইলুয়ার মাথাত দিমু বাড়ি, এ বুঝবো। মতই হে। বনি জামাইরে মারতায় করি, আমরা আরা সব নিতায় গি। দূর বেটা বিয়াদব। কিতা? আমার বিয়াদব কইরা? আমরা আরা সব ছুটাইয়া নিরায় গি, আবার বিয়াদব কইরা? ও আব্বা, আব্বা কই গেলায় বা? ও ভাই, আবার ওই আউসান। দেখো, সাইড বাজি না, আরক বেড়া লাগলো, বেটা রে বা, তরিকা লাইন না দিবুন নে, দে রে, দে রে, দে রে, দিবায় নে, দিবায় নে। বাপ্পা যাইতা এক বেড়া ছুটাইতা, বেড়া লাগাইয়া যাইরা পথে লাগতো পথে। না, ইগুর বাপ মতি, ইগুর যে বেতন। ওই যে যা, ওখানটা তো রাখ রে বাবা রে, তো রাখ। আচ্ছা, রে বাবা, তোর। যা, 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 যা। যাই, যাই, বেড়া উড়া গিয়া, যা। এমনি যার কি মাটি তো সিয়া, মেঘ তুফান দে। কিতা বে? তুই নু কইলে তোর বাপ ভাইরে তুই উড়া খাওয়াইতে, তোর বাপ ভাই আইলা নি? অখন পর্যন্ত তোর বাপ ভাই আইলা নি, হ্যাঁ? আমি তো চাইরাম তোর বাপ ভাই আইতা। দেখতাম আমারে তারা কিলান উড়ইন, কিলান উড়ইন তারা, আমি অখানতা দেখতাম। এরে হুনো, টেনাইর ছাউ মনাই, বেশি ফালাইও না, বুঝছো নি? আমার বাপ্পায় আইলে নানি, সবতা দেখবায়। কিলা তইয়া, হিলো তইয়া ফাতা দিয়া ফুতাল দিয়া থইছইন কিলা। এরে, এরে, বেশি মাতিল রে, বেশি মাতিল রে, বুঝছো তুই, বেশি মাতিল রে। বেশি মাতিল রে, বুঝছো, মাততে মাততে মাতো সীমা ছাড়ি দে, ডেলডেলা মুগার বেলবেলা মাত মাতরে তো, জানে ওখানে ছাত্তি উচিত খান মাতরাম তো গায়ে আঙ্গা জান না, নানি? লবণ আনিয়া ছাড়ি দিমু, চিনো নি, আর মরিচ আনিয়া ছাড়ি দিমু। ওই আফা, তুমি বেশি মাতিলিরা। এই, তুইও তো মাত মাতস কিতা? তুই চুপচাপ আমার দাঁড়িত বইছস, তো ওখানে তোর রইল গিয়া কপালর বালা, বুঝছস নি? রাস্তার ফুড়ি অত বড় বড় মাত মাতিস না। এরে গো, কারে রাস্তার ফুড়ি কও? তুমার জামাইর লগ ধরিয়া যখন আইছি, তুমার জামাই সংসার করিয়াও চান। ও মাই, মাই, মাই গো, যে সুন্দর কইরায় গো। পাড়া খেতার তলে থাকিয়া লাখ টেকার স্বপ্ন দেখরায় নি, তুমার স্বপ্ন বার করি দিমু আমি। যেমনে মারমু বাবা দি সুয়ার, বুঝছস নি, ঘুরাই ঘুরাই গিয়া পড়বে উমান চত্বর। চিনস নি কুন জাগাত কিতা মাতরে, কুন সময় থাকি মাতরাম না, খালি লম্বা লম্বা মাত মাতরে, ইতা কিতা লাগাইছস? ইতা কিতা লাগাইছস তুই? আমি বেটা মানুষ, আমি ইচ্ছা করলে বিয়া 14 খান করমু। তোর সমস্যা কিতা? হ্যাঁ? তোর সমস্যা কিতা? মাত বাজিবার কুলা নাই, আর বড় বড় দাপ্পা নানি, চিন্তায় না তো কার লগে মাতরায়। কিতা, কিতা? একবার আমার বাপরে আইবার দিবার লাগি দেও, আর কিতা? আমার আমি তো বই রইছি, আমি তো বই রইছি, তোর বাপ আর ভাই আইতা, আইলো বান্ধিলিমু তোর বাপ ভাইরে, আইলো বান্ধিলিমু দেখিলিবি। ও, রাস্তার বেটিরে পাইয়া জোর বাড়ি গেছে। এই, আর আবার রাস্তা রাস্তা কইবে না, আর আবার রাস্তা রাস্তা কইবে না। তোর থাকি তারা বংশ বালা, তোর থাকি তারা বিল্ডিং বাল্ডিং আছে, বুঝছস নি? ও তো যখন বংশ বালা, তা আগে আনলায় না কেনে, এখন কেনে আনছো? আগে পাইছি না, তাই ওটার লাগি আনতে পারছি না, এখন পাইছি। পাইছো না অমৃতর গুটা, এখন যখন পাইছো তো বালা টিকে ছেছিয়া তুমার লগে রোজ না, না, অমৃতর গুটা না, বুঝছস নি? তুই অন্য কিছু কইতে পারোস। তোর নিজর ডাইস খান্তা আয়নার সামনে গিয়া দেখিস কিতা, বুঝছস? আর তাইর ডাইস খান্তা মিলাইস, বুঝছস? তুই তো ডাইরেক্ট কিতা যে কইতে আমার মাথার দরকার নাই, মাত। আল্লাহ, যে বেলবেলা চাপা দিয়া বাইরে রে, পান খাইতে খাইতে 80 বছরর বুড়া বেটা অই গেছে, আর তুমার যে ডাইস। ইয়া আল্লাহ, ইয়া আল্লাহ, এরে তুমি পান খাও দেখিয়া তুমার বউ কিলা তুমারে দেখরায় নি? হায় রে হায়, তুই মাতিও না, তুমি মাতিও না, আমারে তাই কিতা ইনসাল্ট করতো, তাই কিতা ইনসাল্ট করতো, এই হুন, হুন, আমি পান খাইও, তারপরে আমার ডাইস তোর থাকি বালা আছে, আমার দাঁত তোর থাকি সাফ আছে, বুঝছস নি? ওটার লাগি তো আমার লগ ধরিয়া তাই আইছে, বুঝছস নি? ইলা বেজনি বেটি আমি জীবনেও দেখছি না। ছি, ছি, ছি। ইয়াল্লা, ইয়াল্লা, তুই মাততি না, তুমার নাল্লতর জীবন। ইয়াল্লা, ইয়াল্লা, এরে, তুমারে না কইলা মাততায় না। তাইরে দেখরা নি, তুমারে আমারে থাবা মারলে শেষ। তুমারে আমারে থাবা মারলে শেষ। তুমারে কইলাম তুমি মাততায় না, দূরই থাকি মাতো, দূরই থাকি মাত মাতি উঠাও। ধরলে কিন্তু আর ছুটতে পারতায় না, বুঝছো নি? চিপা মারি ধরি দেতায়। এ বেটা, এই, তোর মাউগে আমারে কিতা কয়, এই? এই? তোর মুখে বড়, অত বড় বড় মাত মাতো, কিতা গো মাই? আমারে কথা আব্বা, আইছো নি, দেখরায় নি, কিতা কয়, ও বেটি, ও গো ভাইয়া, তাল কিলা দিরা, ও বেটির লগে লগে। কিতা বেটা? কিতা বেটা তুই করছসটা কিতা রে? কিতা আমি করলাম? আপনে মুরব্বি মানুষ আইছো, না বুঝছো যে ফুড়ির কথা ফাল মারি দিয়া আইলা। এই। আপনারা কিতা আমারে মারতা না কিতা? আইবো না, আমার লেবদা লুবদা ফুড়ি থইয়া, অত সুন্দর ফুড়ি থইয়া, তুই আমার ফুড়ির উপরে হতিন চড়াইলে কুন বিবেক? তুই কাগো? হিবাদি আপনে জানইন কি? হ্যাঁ? হিবাদি জানইন কি? তাইন কে আপনার ফুয়া মতো আরে, তুমি বেশি মাতি না, আব্বার সামনে অত বড় গলায় মাতো কিতা লাগি? কিতা মাততাম? কিতা মাততাম? তুমার বাপে আইলা যে না বুঝে, আমারে তো একটা টেলিফোন করতা। তুই মার খাইবে, তুই মার খাইবে। আপনে কিতা মাততা? আপনে না বুঝা যে আইলা, আপনার ফুড়িয়ে মেলমেলাইয়া কইলো, ফোন দিয়া বেমাইয়া কইলো, আপনে ফাল মারিয়া আইলা। ফুয়া বুয়া লইয়া ফুড়িয়ে উঠিয়া কর, আপনে আইয়া আমারে মারতা, অখন আপনে নিজেও কইরা আমারে মারতা, আপনে মুরব্বি মানুষ, আগে আপনে বুঝতা, এর বাদে না মারতা, নাইলে এর বাদে বিচার করতা, আপনে না বুঝা ফাল মারি দিলা। এই, তোরে আমার বাপে মারতা কিতা? মারমু তো আমি তোরে। এমন হাল করমু রে। দৌড় বেশ। আচ্ছা, আচ্ছা, রে, আমার আত, আমার আতে আজকে বুঝবো কারে মারে। আর এই ফুড়ি, তুই কি গো? কিতা? আমারে দেখিয়া বাতাস গেছে গি নি? ছি, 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 ছি। তুমি যে অত বড় বাটপার, অত বড় বেইমান, আমি আগে জানতাম না। হ্যাঁ, ঠেলা। অখন ঠেলা সামলা, বেল্লাত তুই আইলা, বইনর ফেমানি হুনিয়া, বেন্দা সেন্দা লইয়া, আমারে মারিলতায় বাপ আর ফুয়ায়, বুঝছো নি? অখন কিতা? অখন কিতা? তানরে চিনো নি? তানরে চিনো নি, কও তুমি? তাইন চিনতা না তে আমারে কে চিনতা? তাইন আমারে বালা ঠিকে চিনইন, আমিও তানরে বালা ঠিকে চিনি। আমি কুন্তা বুঝলাম না। শাকালাকা বুম বুম মতই। ই বুড়িয়ে কিতা না বুঝিয়া ন তই তই ফিটায় তোর লগে। আর তুইও দেখা যায় দুন্দার লাখান ভাই রবিশ পাল্টাইলি। কারণ কিতা রে? আব্বা। হ্যাঁ? কিতা বেটা পুত? হা, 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 দেখি কররায়, বাতাস আর একবার আগে লগি। এ মতই। কও না কেনে, বাপরে, বুড়িগু কে? কে? কিতা হালত? না, তোর ষড়যন্ত্র, টেকা খাইয়া দিলাই যতনি। এ মতই, বুঝলাম না কাহিনী, ই ফুড়িরে দেখি অখন তো তুমুক খাইলিলে কারণ কিতা না, হালায় আর দুলাভাইয়ে মিলে ইয়া নিলিছো। ও আফা, ফেস একটা লাগাইলি কেন? এ কিতা ফেসবুক খুলিয়া কও? কইয়া, দুলা এরে হুনো, তুমার ভাইয়ে কইতা কিতা? তুমার ভাইর মুখ আছে নি? বাপর সামনে, আমার হউরর সামনে মাতার ই সাহস আছে নি? আমি কইরাম হুনো, আব্বা, না বুঝিয়া তো চিল্লাইলা, বেন্দা লইয়া আইলা, ফুয়া লইয়া আমারে মারতায়। কিন্তু আগে মারউক্কা আপনার ফুয়ারে যে কাম রঙ্গাইছে। ওই যে ফুড়িটা দেখরা, অউ ফুড়ির লগে আপনারার ফুয়া 3টা বছর প্রেম করছে। করার পরে আপনারার ফুয়ায় বিয়ার আশা, বিয়ার আশা দিদি দিদি তাইরে রাখছে 3 বছর। 3 বছর মাঝে হে বিয়াও করছে না, বিয়ার আলাপও পাঠাইছে না। পরে ফুড়ির বাড়িআলায় প্রায় তিন চাইর জাগাত তাইরে বিয়াইতে আছলা। আপনারার ফুয়ায় পনো হিতা দামান্দাইন্তরে হুমকি দামকি দিয়া, অত অতা কইয়া তাই বেটির বিয়া ক্যান্সেল করতো, তাই বেটির বিয়া ফিরাইতো। বাদে করছে কিতা, আপনারার ফুয়ায় তাই বেটির লগে রাগ অভিমান করিয়া ব্লক মারি থইছে আইজ প্রায় 3 মাস। তাই চক্কর দিতে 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 আমার লগে যোগাযোগ করিয়া একদিন যাইতো গিয়া আছইন আপনারার বাড়িত। বাদে আপনার বাড়িত গেছে না, আমি অখান থাকি ফিরাইয়া অখানো লইয়া আইছি। কই যদি আপনার বাড়িত যদি যায়গি, তাইলে মান ইজ্জত থাকবো, কউক্কা চাইন আপনে। কিতা গো, আমি কতখান মিছা মাতছি নি? না, না, ভাই, একখানও মিছা মাতরা না। ঘটনা কিতা অইলো জানি? তুমার লগে 3 বছর আমার আলায় প্রেম করছে জানি। ওই। হ্যাঁ? কিতা রে মতই, অতা করিয়া নি তুই থইছত, আইলাম কুন্নিয়তে। অখন আইয়া ই যে কাহিনী হুনি, অখন দেখলাম তো তোর সব দুষ, আমার দামান বালা। আমার দামান্দে একটা মানষরে আশ্রয় দিছে। এরে, তুমি আমার লগে মিছা মাতলায় কেনে? তুমি নু কইলায় তুমি বিয়া করিয়া আনছো। তুমি যখন বিয়া করিয়া আনছো না, ইগু মতইর প্রেমিকা, আমারে আগে কইলায় না কেনে? তে তো আমি তুমারে সন্দেহ করি না। তুমার বুদ্ধি লইয়া সেলিনা বেগম, আমি মনাই চলি না, বুঝছো নি? আমি ঠেনাই মেম্বারর ফুয়া। আমার আরে আরে বুদ্ধি, বুঝছো নি? মাথার চুলর চিপায় চিপায় বুদ্ধি, হুনো? আমি যদি না নি আগে দিন কইলতাম সবতা অলা অলা কাহিনী তুমার বাড়িত, তাইলে তুমার যে ভাই বিচুয়া, বিচুয়ার আইলো না এনো ইখানো, বুঝছো নি? তুমার বিচুয়া দৌড়িয়া গেলো গিয়া অনে ভাগিয়া, বুঝছো নি? অতার লাগি আমি কলে বলে কৌশলে চিপা মারি তুমার ভাই সহ, বাপ সহ, তুমার আম্মা সহ অখানো আনাই। কিতা রে ফুত মতই? কত বড় কাম করলে রে ফুত? মারে তো একবার তা কইতে পারতে বেটা লুকাইয়া। ও আম্মা, কইছি না রে গো, ডরাইয়া শরমাইয়া, বুঝছো নি? আমি কুনু সুযোগ পাইরাম না, তুমারে কইতাম চাই বারে বারে, কিন্তু কইতাম পারি না। তাইও তো আইলো তে, একটা বার তো আমারে জানাইতো, আইরাম আমি। হুনো, তুমারে আমি কল দিতাম কিলা? তুমি তো আমার সবতার মাঝে ব্লক মারি দিছো। আমি কিতা ঘর থাকি সাধে বারইছলাম নি? আমার পিঠ যখন দেয়ালো লাগছে, তখন আমি ঘর থাকি বারইছি। বইন, আমি তুমার কষ্টটা বুঝরাম। ইখানো ভাইয়ে মাতরাম, তুমি মাতিও না। ও বা দামান। জি? অখন কিতা করতায় রে বাপু? অখন কউক্কা, আপনে কউক্কা, আপনে মুরব্বি কিতা করতা? অখন তাইর বাড়িত ফোন লাগাইয়া, তার নানি ভাই বা বাপ থাকলে এরারে আনাইয়া না সমাধান অই যায়, নাইলে তো হকল কলঙ্কিনীর মাঝে পড়ি যিমু। জি, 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 ইখান কিন্তু হে তো আমারে কইছে না, বুঝছো নি? এ বইনে আমার লম্বার কই থাকি মিলাইছে, হে মনে হয় একদিন ফোন দিছিল, মিলাইয়া এর বাদে আমার লগে যোগাযোগ করি আইছে। অখন আপনে নিজে চিন্তা করি দেখউক্কা, একটা মহিলা যখন বেশি নিরুপায় অই যায়, তার বাদে কুনু একটা কাম করে। বিচারি বেশি নিরুপায় অওয়ায় ঘর থাকি বার অইয়া আইছে, মা বাপ ছাড়িয়া আইছে, দেখছে আর কুনু রাস্তা নাই। আমারে প্রায় সময় ফোন দি উঠে অইছে, না, না, বিচারি ই জীবন শেষ করিলতো। আমি তো না গো বইন, জীবন শেষ করিও না, জীবন শেষ করিও না। আমার হালায় কিতা করছে না করছে, তুমি আমার লগে দেখা করো, আমার লগে আও, আমি সবতা পাইমু নে, বুঝছো নি? ওই দেখলে? দেখছো নি, আমি তুমারে কইছলাম না নি, বলে হিনো না গেলে তুমি ঘটনা বুঝতায় পারতায় নায়। তুমি আও, বাপ্পা তো ফতে ফতে গোদা লইয়া আমি না বুঝিয়া তোরে আমার বাড়িত বইতে গাইলে, ইয়া, আল্লাহর ওয়াস্তে মাফ করি দিস। আব্বা, আমি মনো কুনু কিছু রাখরাম না, কারণ অইছে কি আপনারা মুরব্বি, আমার বাপ নাই, আপনে আমার বাপ, আমার হউর, বুঝছইন নি? আপনে আমারে কুনু কিছু কইলেও আমার কুনু সমস্যা নাই, বুঝছইন নি? এরে গো, আমি না বুঝিয়া তুমার গেছে বউত অন্যায় করিলিছি, বিয়াদবর লাখান মাতিলিছি, আল্লার ওয়াস্তে তুমি আমারে মাফ করিয়া দিলাইও। আর কুনু নারীয়ে চায় না যে জামাইর ভাগ কেউরে দিতো। ওগো মাই, ও বাই দিয়াও গো মাই তুমি। দেখছত নি, কত সুন্দর ফুড়ি। মারে যদি একবার তা কইতে রে ফুত, মায় আরো কত আগে দৌড়াইয়া তাইর বাপর বাড়ি যাইতো। আম্মা, আপনার ফুয়া মতই কিতা করতো, আর কিতা আপনারে কইতো, বুঝছইন নি? এ তো শরমে শেষ, এ যে অত বাড়ি কাম করলো, কেউ জানে না, চিপা মারি তারে ধরছে।